คุณแม่ล้ำฟ้า มหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออก ต้านศรัทธาสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า หมู่เฮาเจ้าข้าตังหลาย อยู่ตังบ้านตังจอง ต๋อนตะวันบ่ายจ่ายมาก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย รายก๋านนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นในยามแลงวันจันทร์เน่อ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นวันจันทร์เวลาหมอกบ่าย 3 โมงนี่ก็มาฟังรายก๋าน รายก๋านนี้ก็เป๋นรายก๋านสดๆ มาโตเป๋นๆ ก๋างวันนี่เนาะ แต่บางต้านบางคนในแลงมาแล้วก็จะหลับอยู่ก็มีก้าฮะ มีก้าเนาะ แล้วหมอกบ่ายโมงบ่ายสองนี่มันตึงหนังต๊องตึงหนังต๋ายหย่อน ทำก็มอยหลับไปพ่องก็มีนะ ย้ายเม็ดข้าวอี้วะ เขาว่าย้ายเม็ดข้าวอี้หน่อยตุ๊ ก็ว่ากั๋นเนาะ นะ ถ้างานเฮามันเร่งนี่นะ มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันจันทร์ตี้ 23 ตุลาคม โอ้ วันนี้เป๋นวันมงคลเน่อ วันปิยมหาราช เป๋นวันปิยมหาราช สำคัญหลายอย่าง ศรัทธาครูบาอาจ๋ารย์ก็เล่ากั๋นไปละนะ ฉะนั้นวันนี้เฮามาปบมาปะกั๋น ก่อนตี้จะอู้จะจ๋ากั๋นไปตังหน้าตังใน ก็เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เกินเน่อโลกเน่อ ตี้เปิ้นก็เกี่ยวข้องสัญญาณ เสริมสัญญาณไปหลายสถานี ตุ๊ลุงก็เปิดสถานีปุ๊บ นี่ก็เสริมสัญญาณไปตี้ห้องส่งใหญ่ตี้วัดปากตางเจริญ อันนั้นเป๋นหัวจ่าย จ่ายไปหลายตี้ ก็จ่ายไปปุ้น ธรรมะ ขอบคุณคลื่นวิทยุ คลื่นธรรมะของชุมชนปุ้นน่ะ กะวัดห้วยตองสักนี่ นี่ก็บ่ไก๋อะ จอมตองนี่บ่ได้เนาะ FM 98.75 เมกะเฮิรตซ์เน่อ แล้วก็ขอบคุณไปตังสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เน่อ FM 100.25 เมกะเฮิรตซ์เนาะ ขอบคุณตังสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์เน่อ องค์ขลุงในเมืองฟังกั๋นหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่มปุ้นเน่อ FM 106.25 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์นะ อำเภอสันป่าตองของป้อดมพุทธวงศ์ และก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเนาะ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีตวยนะ อบคุณอาจ๋ารย์แอมตวยเน่อ เจ้าหน้าตี้เปิ้นลิงก์สัญญาณไปตางลำปางเนาะ เอา มาปบมาปะกั๋นนะ ศรัทธาญาติโยม ในวันนี้ก็เป๋นวันมงคล เป๋นวันดี วันเม็งก็สดใส วันไตก็หมดปอด เป๋นยอดมหาธนัง ตุ๊ลุงจะนี่มาว่าหื้อฟังกั๋นนะโลมเน่อ ข้อคิดดำเนินชีวิตประจ๋ำวันนี่นะ มันมีเป๋นข้อ เป๋นข้อ หลายข้อเหมือนกั๋นเน่อ ข้อคิดในก๋านดำเนินชีวิต เฮามีประทีปส่องเดินตางในเวลากลางค่ำกลางคืนเนาะ ไปส่องหยังก็ต๋าม ไปเมื่อก่อนนี่มีไฟฟ้า มีกรมบัง กรมบังนี่ คนยองบอกว่ากรมบัง คนเมือง คนลาวนี่เปิ้นว่ากรมบ็อกนี่นะเนาะ แต่ก่อนนี่มันมีไฟฟ้าก็ดูว่าแจ้งเน่อ โธ่ กรมบังนี่นะ แล้วก็กรมน้ำมันกัดนี่ ก่อนนี่ต๋ามกรมหรอก ต๋ามผังน้ำมันหม่องใดนะ ต๋ามเตน เวลาฝนตกกำสังกำ ต้องไปเดือดร้อนมัน ถามคะแนนว่ามีกรมนี่นะ มีกรม เวลาว่าเฮาลุกนึ่งข้าวเนาะ รถเสียมันก็อันเปะผองนะ มันฝนตกแล้ว เฮาก็ถอดเอาอันกรมนะ ใส่กรมเอามาหยอดน้ำมันหน่อย บุบมัน ติดจะเดีย ก็เมื่อค่ำยามคืนก็มีประทีปส่องในก๋านเดินตาง เพื่อความสว่างไสว แต่ว่าธรรมะนี่ส่องตางจีวิต ทั้งกลางวันทั้งกลางคืนเน่อ เฮามีธรรมะส่องนำตางดำเนินชีวิตนะ ก็จะมีความก๋านกุงรุ่งเรืองเจริญไปตางหน้านะ บ่ได้ไปเบียดเบียนสัตว์เดรัจฉานหยังใดนะ เปิ้นก็บอกไว้ข้อตี้นึ่งเนาะ เปิ้นก็บอกหื้อกุณ หื้อฮู้กุณนะ กุณหยังก็มีกุณหมดเลย กุณข้าว กุณน้ำ กุณแดด กุณลม กุณไฟนะ เวลาเฮาจะฮู้กุณของแดดก็ต่อว่าฝนมันตกกา มันหันตะวันกา เอ๊ะ มันย่ำแดดหานะ ตึงแต่ตึงหาแสงแดด เฮาจะฮู้กุณแดดก็เมื่อเมฆฝ้ามาบังตะวันนี่ โอ้ เฮาจะฮู้กุณน้ำฝนก็ต๋อนตี้ว่าฝนย่ำตก วันหญ้าปอเหี่ยวไอ้นะ เก๊าไม้เก๊าตอกก็ปอเหี่ยวปอแห้ง มันยังมาแล้งแล้วเลยกองหาฝนนี่ จะใค่ตึงหาฝนนี่ มันมีกุณหมดเนาะ เวลาฝนตกมาล้ำเหลือไปนะ โอ้ สำปองนี่มันตกหนักอะเนาะ นะ เมื่อคืนแล้วก็ตกเนาะ โอ้ ก็มันมาตกหยังล้ำเหลือฝนเนี่ยไอ้นะ แต่ก็เดือดหื้อฝน แจ้งหื้อฝน มันจะมีไปพร้อมเหมือนกั๋นเน่อ ศรัทธา แจ้งฟ้า แจ้งฝน แจ้งลม แจ้งอากาศนี่นะ เปิ้นว่ามันดีแจ้งว่ะ มันมีกุณหมด ข้าวมีกุณ น้ำมีกุณ แดดมีกุณ ลมมีกุณ ไฟมีกุณ ปางสุดท้ายนี่ รองเท้าแข็บของเฮานี่มีกุณนะ รองรับสรีระร่างของเฮาเนี่ย ลุงฝ่าเท้า ฝ่าบาท ฝ่าตี๋น ลองกะลอมได้ซุบแข็บกะลงรถเตียวไปแล้วแยงแยะนะ โกน้ำปักอะเนาะ ข้อตี้นึ่งเปิ้นก็บอกว่า ขอบคุณข้าวทุกเม็ด น้ำทุกหยด อาหารทุกจานอย่างจริงใจ ข้าวนี่คนเฒ่าก่อนเปิ้นว่าข้าวเป๋นเจ้าดูซะนะ ข้าวเป๋นเจ้านะ คนก่อนนี่ละอ่อนลูกหลานมายำข้าวก็บ่ได้ ข้ามข้าวก็เปิ้นว่าข้าวเป๋นเจ้า ก๋านมาข้ามข้าวยำข้าวเนี่ย คนเฒ่าเนี่ยก็ตันมือแป้นก็ฝ่ามือแป้นใส่แล้ว หื้อฮู้กุณ ข้าวนี่เป๋นยาติ๊บดู ก๋านเฮาบ่ได้กิ๋นข้าวจะเป๋นปิ๊นะลูกเนาะ มันเป๋นปิ๊ข้าวนะ ใจ๋แสนนี่ ก๋านได้กิ๋นในกำ เป๋นยาติ๊บเนาะ หายอยากนะ มันหิวโหยนี่ ซื้อหยังก็ต๋ามเต๊อะเนาะ เฮากิ๋นหยังก็ต๋ามเต๊อะ มันตึงเหมือนข้าว ข้าวตกต๊องก็เป๋นยาติ๊บเนาะ ศรัทธา ละอ่อนบ่าเดี่ยวบ่ฮู้ บ่าเดี่ยวนี้มีใผเยียะไฮ่เยียะนากั๋นนะ ศรัทธา เปิ้นถมตี้ถมหนองคลองบึง ถมก๋างตุ่งก๋างนา แป๋งสวนแป๋งไฮ่ หรือว่าไปแป๋งบ้านจัดสรร แต่ก่อนเฮาไปนี่สุดโลงหูโลงต๋าเนาะ เดี๋ยวนี้เป๋นบ้านเป๋นจอง บ้านตี้ติดๆ คนมันหลายมาเนาะลูกเนาะ ไปกว้านซื้อก็เอาแป๋งหอแป๋งเฮือนกั๋นไปเองก่ะ นะ โอ้ เมื่อก่อนปลูกข้าวปลูกนา มันต้องไปไถนาก้านี่ ไถนาแล้วก็เติกนา ก้าวนา กว่าอันจะมาเป๋นเม็ดข้าวเนี่ย มันจะหาได้เอาตะกร้าเนี่ย เอาตะกร้าแล้วก็เอามาปลูกเป๋นข้าวเป๋นเม็ด กว่าจะมาเป๋นเม็ดข้าวเนี่ย ร่มแจ่มแฮมดีนะ ข้าวเนี่ย หื้อฮู้กุนข้าวกุนน้ำกุนลมกุนไฟ อย่างจริงใจ๋ว่ะ เอา ข้อตี้นึ่งก็กิ๋นเวลาบ่จะนักอ่ะ มี 20 ปลายก็เนี่ย แตนเสียงก็เบี้ยเนาะ ข้อตี้สองนี่มาตังสวดมนต์แถมแล้วนะหลวงเนาะ เปิ้นว่าอย่าสวดมนต์เปื้อขอสิ่งหยังต่างๆ นะ นอกจากปัญญาและก็ความกล้าหาญ นี่ บทสวดมนต์ต่างๆ เนี่ย เปิ้นก็มีเป๋นบท เป๋นบทนะศรัทธา นะ บทตี้ว่า อย่างตุ๊ลุงในกั๋นวันละอ่อนมาขอมัดมือเนาะ ตุ๊ลุงก็เดี๋ยวก็ ยันตุนนิมิตตังอวมังคลัง ซ้ำเตอก็เอาสัพพีติโยก็มี เอามัดมือละอ่อนนะ ฟ้ามันนะ ซ้ำเตอก็เอา จายันโตโพธิยามูเล ปุทโธมังคละสัมพุทโธ เนี่ย มัดมือนะหลวง ก่อนเฮาจะหลับจะนอนเนี่ย เฮาต้องสวดเนี่ย มันจึงหลับดีนะ ก๋านเฮาฝันฮ้ายเนาะ ถ้าเฮามีสติในความฝันเนี่ย เฮาต้องปุทโธมังคละสัมพุทโธ สัมพุทโธ มันจึงหมายไปมุ่งๆ เฮ้ย ปุทโธแจ่มแฮมดีนะศรัทธาเนาะ คาถานี่นะ ครูบามาบอกว่า ไปไหน ไปลืมยันตุนก็เตียวก๋าง จะไปก๋างป่างาไม้ กั๋นผีกั๋นสางได้หมดอะ ผีหลอกก็บ่ฮู้ ยันตุน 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 ก็ได้ ตึกใก้ๆ ยันตุนอันนี้ มีนิมิตตังนี่ ลุนก็ลุนอะ ยันตุนก็ยันตุน เอ้า ยันตุน ยันตุน ตั๋วใผตั๋วมันนะเบ้ย เปิ้นว่าหื้อเกิดสติปัญญาและความกล้าหาญ ก๋านสวดมนต์นี่ โธ่ ศรัทธา เป๋นก๋านตี้ว่าทบทวนบทสวดต่างๆ ของบ่ากิ๋นฮู้เน่า ของบ่าเล่าฮู้ลืมนะหลวงเนาะ นะ แล้วหลวงพ่อต้านพระครูสาธุกิจจานันท์นี่เปิ้นบอกว่า เฮามาสวดมนต์ตึงวันตึงวันเนี่ย เป๋นก๋านปลุกเสกตั๋วเอง นี่ ปลุกเสกตั๋วเก่าอะ เฮาได้ต้องสวดตึงวันโด สวดโยโกฮ้องตึงวันตึงวันนี่นะ เข้าเฝ้าพระพุทธเจ้า บทสวดต่างๆ นี่เปิ้นก็มีโด บทสวดต่างๆ เปิ้นก็มี บทสวดสืบจ๊ะต๋า ขึ้นเฮือนใหม่ก้า กิ๋นแขกแต่งงานก็ไปอย่างนึ่ง งานอวมงคลก็ไปอย่างนึ่งเอกอะ งานศพผีต๋ายก้ำสังก็ไปอย่างนึ่งนะ ศรัทธา มันจะเหมือนกั๋นเนาะ นะ อันนี้บทสวดต่างๆ จะไปลืมเนาะ ก่อนหลับก่อนนอนน่ะ สวดมอกอันนี้ก่ะ อย่างตี้ตุ๊ลุงสวดตึงวันนั่นนะ อันอิติปิโส สวากขาโต สุปฏิปันโน ได้แต่อ่านก่อนเน็ตอ่ะ หลวงเนาะ เดินหลับดีฝันดีอ่ะเนาะ ฝันฮ้ายอ่ะ ข้อตี้สี่ ข้อตี้สามแล้วนะ เปินใหม่ นี่ มีเปินเก่า เปินใหม่ บุญเก่า บุญใหม่อีกอะ เปินใหม่คือของขวัญตี้หื้อกับตั๋วเอง นี่ แล้วก็ส่วนเปินเก่านั่นก็คือ หรือว่ามิตร ก็คืออัญมณี อัญมณีตี้นับวันจะเพิ่มคุณค่าขึ้นมา นี่ อี้นะ ศรัทธา แล้วก็ข้อตี้สี่ อ่านหนังสือธรรมะปี๋ละเล่ม เนี่ย ตุ๊ลุงก็ค้นคว้า ศรัทธา เอาผ่อหาหนังสือนางหาครูบาอาจ๋ารย์ เป๋นหนังสืออนุสรณ์พ่องก้า อย่างว่างานศพครูบานั้นก้า ครูบาตุ๊นนั้นก้า อี้นะ เฮามาผ่อด้วยคติธรรมเปิ้นมีหรอ นะ คติธรรมเปิ้นมี เป๋นหนังสืออนุสรณ์เรื่องก๋านเกิดแก่เจ็บต๋ายก้า เรื่องความประมาทก้า เรื่องความกตัญญูก้า มันมีหั้นหมด วัตถุดิบนะ มีในวัตถุดิบหั้นหมดแน่ เปิ้นเป๋นหนังสือ บางทีก็เป๋นหนังสือค่าวฮ่ำกำเคอพ่องแน่หลวงนะ ค่าวฮ่ำกำเคอนี่ก็ม่วนนะ บัณฑิตนักปราชญ์ตังนั้นตี้เปิ้น จดลงไปนะ หนังสือธรรมะนี่ก็ปี๋ละเล่มนี่ ก็อ่านไป ศรัทธา บางเตื้อบางทีตุ๊ลุงก็เอามาอ่านเผยแผ่ ศรัทธาได้ฟังพ่องเอ้ยเนาะ อันนี้ก็คืออ่านหนังสือ หนังสือธรรมะปี๋ละเล่ม เห็นดู ต่อไปข้อตี้ห้าแล้วเนอะ เปิ้นว่าปฏิบัติต่อคนอื่นเช่นเดียวกับที่ต้องการหื้อผู้อื่นปฏิบัติต่อเฮาเนี่ย อย่างเฮาง่ายๆ ศรัทธา เฮายกมือไหว้เปิ้น เปิ้นตึงยกมือไหว้ตอบดูนะ ก๋านเฮายกมือไหว้เปิ้น เปิ้นตึงไหว้ตอบนี่ เฮาทำก่อนน่ะ หมายความว่าเฮายกมือไหว้ แม้แต่ครูบาอาจ๋ารย์เน่อ ก๋านเฮายกมือไหว้เปิ้นก็ไหว้ตอบ เนี่ย ศรัทธา อย่างเฮาปฏิบัติตั๋วเฮาอย่างใด ตั๋วเปิ้นอย่างใด เปิ้นก็ปฏิบัติตั๋วเฮาอย่างอั้น ถ้าเฮาไปเล่าขวัญเปิ้น เปิ้นก็จะมาเล่าขวัญเฮา เออ เนาะ เนาะ ตุ๊ลุงจะว่าหลิ้นนะ ศรัทธาไปถือสาเน่อ อย่างศรัทธามาเล่าขวัญตุ๊ลุงเนี่ยเป๋นบาปนะ ก๋านตุ๊ลุงเล่าขวัญศรัทธานี่มันเป๋นหยัง เอาดีใส่ตั๋วละ สุมาเนี่ยว่าหลิ้นไปแล้วนะ มันก็เป๋นบาปเหมือนกั๋นนะเนาะ ตุ๊ซ้ำจะเป๋นบาปเลยก้า ข้อตี้หก อู้ พูดกำว่าขอบคุณ ขอบคุณหื้อหนักๆ เน่อ นี่นะ กำว่าขอบคุณเนี่ย สุมาเต๊อะอ้ายเอ๋ย อันขอไปสักโคงั้น อันกาต๋ายกับสุมาเนี่ยก้า ลุงใจ๋ว่านี่ ในอันขอบคุณนี่เนี่ย มันแป้ห่อแป้มานบ่ฮู้ศรัทธาเนาะ นะ โอ้ ยินดีเน่อ หลานเน่อ ขอบคุณเน่อ ฮะ แม่ ขอบคุณเน่อ เออ ขอบคุณเน่อ เนี่ย มันขอบคุณนี่มันกิ๋นใจ๋เหมือนกั๋นนะ ศรัทธา ก็นะว่าเอาหยังหื้อเปิ้นนี่นะ เอาง่ายๆ นะ โอ้ อันนี้เฮาอินดูเนาะ อินดูคนเฒ่านี่อันเน่อ เปิ้นใผอยากกิ๋นข้าวก้า เอาจกหยังหื้อเปิ้นเนาะ ของกิ๋นหื้อเปิ้นนะ ยื่นมือเอาใส่งวับงวับ ขอบคุณก็ขอบคุณน่ะ โอ้ ยินดีเน่อ ลูกหลานเน่อ เนี่ย ก็บ่ว่าอะเนาะ ขอบคุณนี่มันเป๋นกำตอบแทนโด ศรัทธา โอ้ ขอบคุณเน่อ กั๋นมีข้าวก่อนนั้นแน่ ตี้ลุงเอามาหื้อนะ โอ้ ข้อยถ้าจะหิ้มต๋ายบ่เน่อนะ เนาะ กำขอบคุณนี่อย่าไปลืมเน่อ แล้วก็ข้อตี้เจ็ด รักษาความลับให้เป๋น แน่ ความลับนะ ความลับก็คือความตี้ว่าบ่บอกใผ บ่เปิดวอหานะ ข้อตี้แปด ประเมินคุณค่าของการให้อภัยให้สูง นี่ ก๋านหื้ออภัยนะ ศรัทธาญาติโยม หยังได้บ่เต่าอะ เต่าก๋านหื้ออภัย เปิ้นว่า เปิ้นมาเหยียบย่ำน้ำใจ๋เฮาก็ต๋าม มาดูถูกดูแควน มาทำลายเฮาก็ต๋าม หยังเต๊อะก็ต๋ามเต๊อะนะ แต่เฮาบ่เอาเรื่องเอาราวหยัง ดูถูกดูแควนเฮา ลุม ตี๋เฮาจุบ่หัวปูดหัวเป๋า แต่ว่าเฮาบ่เอาเรื่องเอาราว ก็คือยกโต้ษ อภัยยกโต้ษหื้อนะ อภัยยกโต้ษหื้อ อันนี้เป๋นข้อตี้แปด แล้วปอข้อตี้เก้าละ หนักเหมือนกั๋นนำแล้วก็ ข้อตี้เก้านั้นว่าฟังหื้อนักแล้วก็ค่อยสนทนากับคู่สนทนาตี้ดี เนี่ย คู่สนทนาตี้ดีก็คือว่า มาเล่าสู่จู๋กั๋นฟัง บ่ใจ้ไปเล่าขวัญปี้น้องจาวบ้านนี่นะเนาะ เออ ข้อตี้ 10 เนี่ยลองเน่อ ยอมรับความผิดพลาดของตั๋วเอง หากมีใผตำหนินี่นะ แล้วก็ฮู้แก่ใจ๋ว่ามันจริงจัง ข้อตี้ 11 หากล้มลงเนี่ยนะ คือตาว จงอย่าโก๋กับก๋านลุกขึ้นใหม่ เนี่ย เฮาตาวอะนี่นะ โอ้ เมื่ออันนั้นตุ๊ลุงไปประชุมตะเปิ้น วัดศรีโสดาเนาะ ต๋อนนั้นสามเณรชัยเดชยังบ่สิกตะดู ไปตวยกั๋น ลุงขึ้นไดมานี่ ตังสี่บุญบ่ว่าเฮา ครูบาอาจ๋ารย์ก็สุน สุน เปิ้นเตียวลุงนะ ตุ๊ลุงมันจะเฮือเนี่ย หกลุง มันเบรกบ่อยู่อะ หกลุงอะ บ่โธ่ ตุ๊เจ้าเปิ้นฮ้อง เออ เออ เกิดเนิ่ง เกิดเนิ่งอะ ปิ้นตี้อายเปิ้นน่ะหลวง เออ มันอันเนี้ยมัน คือว่ามันได้เบรกอยู่ มันผะเลิดก็บ่ใจ้นะ มันคือถอนเดี๋ยวนี้ปี้ไข่โห โอ้ย ดีอายบ่ ครูบาอาจ๋ารย์เนี่ยหมดนี่ กึ๊ด กึ๊ดนึ่ง กึ๊ดนึ่ง มันเป๋นอย่างอี้อะ เถิงไหนอะ วันนี้เปิ้นสอบนักธรรมสนามหลวงวันแรกน่ะแล้วเนาะ นักธรรมชั้นตรี หลวงพ่อเขาเณรเขาก็ไปสอบปู๊นน่ะ ปาเณรไปสอบปู๊นน่ะ ตุ๊ลุงก็เฝ้าวัดเนี่ย เมื่อเผชิญน่ะ ข้อตี้ 12 นะหลวงนะ เมื่อเผชิญหน้ากับงานหนัก คิดเสมอว่าเป๋นไปบ่ได้ตี้มันจะล้มเหลว งานหนักไม่เคยฆ่าคน นี่ หนักเอาเบาสู้นะหลวงเนาะ หนักก็เอาเบาก็สู้นะ ถ้าว่าเฮาเลิกงานเนี่ยนะ โอ้ งานมันหนักไว้ ถ้างานเบามาก่อน คอยนานงานน้อย คอยบ่อยงานหมด หลวงพ่ออาทรวิสุทธิคุณเปิ้นจั่งว่านะ มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าหรือโยม นี่ เฮามีเงินนะ หน้าหมอนซอกตอก ว่า ตุ๊ลุงวันนี้ ปี๋นี้มีกฐินเหรอ บ่ได้นะ เนี่ย มีตังใดนะเนี่ย เดี๋ยวนี้จ๋าตังใดก็บ่ได้ เศรษฐกิจบ่ดีโบ้ย ข้อตี้ 13 อย่าถกเถียงเรื่องธุรกิจภายในลิฟต์ แน่ ในลิฟต์นี่ ศรัทธา เอาแถมข้อนึ่ง ใจ๊บัตรเครดิต ข้อตี้ 14 เนาะ ใจ๊บัตรเครดิตเปื้อความสะดวก อย่าใจ๊เปื้อก๋านก่อหนี้สินเน่อ อันนี้จะติ๊กไว้ก่อนเนาะ ศรัทธา จะติ๊กไว้เต้าอี้ก่อน เดือนหน้าก็เอาแถม มันยาวนะ เอาติ๊กข้อนี้ก่อน แล้วตุ๊ลุงก็จะเอานิทานชาดกธรรมมาเล่าสู่จู้กั๋นฟังสักหน่อยเนาะ ก่อยฟังไปเต๊อะ ศรัทธาญาติโยมตังหลาย อย่างเฮาฟังเปิ้นเจ้านะ ปะโต้ ฟังเปิ้นตานผ้าป่ากั๋นนี่ วันตี้ 23 วันนี้เปิ้นถ่ายทอดเสียงตี้พญาเม็งรายปู๊นนะ วันเกิดของเจ้าปอพญาเม็งราย มังรายกั๋นเนาะ อันนี้ก็มีตุ๊เจ้าต๋นนึ่งนะหลวงนะ มีพระภิกษุรูปนึ่งต๋นนึ่ง พระอุปัชฌาย์ส่งหื้อไปเฮน ส่งไปเฮนในธรรม พระธรรม ในตี้อื่น ในกาลต่อมาภายหลังเนี่ย โยมบิดาคือปอของเปิ้นเนี่ย ของปอของตุ๊เจ้านี่นะ ป่วยหนักว่า เวลาใก้ต๋าย ใก้ตี้จะต๋ายก็มอบปัจจัย คือสตางค์นะ ไว้หื้อกับน้องจาย น้องตุ๊เจ้านะ น้องจายนั้นก็เอามอบไว้ตี้น้องจายหั้น 100 ตำลึงนี่ เปื้อเอาไว้เป๋นก้าบาตรก้าจีวรวะนะ จะบวชตุ๊เปกพระเองกั๋นเนาะ แล้วโยมปอเปิ้นก็ต๋ายไปวะ ปอเปิ้นก็เสี้ยงบุญไป ต่อมาภายหลังเวลาพระภิกษุหนุ่มนั้นมาเถิงเนาะ น้องจายก็ฮ้องร้องไห้ เล่าเรื่องหื้อฟัง อีปอก็ฝากสตางค์ไว้หื้อตุ๊ปีเนี่ยนะ เอาไว้ซื้อบาตรซื้อจีวรอย่างนี้นะ ไว้ออมสาแล้วบ่ตานผ้า มีนี่ 100 ตำลึงนะไอ้นะ แต่ว่าตุ๊ปีหนุ่ม เจ้าตุ๊ปีสมาเนี่ย พระภิกษุหนุ่มนั้นเนี่ย เปิ้นก็บอกว่า บ่ต้องก๋านเน่อ บ่เอา เอายกหื้อน้องเต๊อะ บ่เอา บ่เอา เอายกหื้อน้องเอง ครั้นว่าภายหลังเนาะ หลังจากว่าตุ๊ปี ตุ๊หนุ่มนั้นนะ พระภิกษุหนุ่มนั้นน่ะ ตุ๊เจ้านั้นเปิ้นก็อยู่ไปเมินไปเมินไป ก็คือหน่ายผ้าเหลืองใค่สิกแถมแล้วเนี่ย ใค่สิกก็หันว่า เอ๊ะ สตางค์ตี้ปอฝากไว้หั้น 100 ตำลึงนี่ก็จะปอตั้งเนื้อตั้งตั๋วอยู่ก้าแห เนี่ยนะ ปอเลี้ยงชีพอยู่ก้า มันไปปอมซะหั้นเนาะ เตียวผืนน่ะก็บ่ได้ก้า เมื่อว่าภิกษุหนุ่มนั้น เมื่อว่าภิกษุหนุ่มนั้นกึ๊ดได้อั้นก็จะลาสิกขาว่ะนะ พวกพระภิกษุสามเณรตังหลาย ก็ฮู้ ฮู้ก็เข้าไปบอกกะ เข้าไปบอกตุ๊ลุง พระอุปัชฌาย์อะเนาะ อุปัชฌาย์ อุปัชฌาย์อาจ๋ารย์ก็จึงปาเข้ามาเฝ้าพระพุทธเจ้า เอาไปเฝ้าพระพุทธเจ้านะ พระพุทธเจ้าก็เลยตรัสถามว่า สิ่งตี้จะเลี้ยงจีวิตของเธอน่ะ มีแล้วหรือยัง ก็คือสตางค์นั่นแหละนะ เงินน่ะมีไหม เนี่ยเนาะ ภิกษุหนุ่มนั้นก็บอกกราบทูลว่า เออ มีแล้วพระเจ้าข้า พระพุทธเจ้าก็เลยถามว่า มีเต้าใดนะ ก็มีอยู่ 100 ตำลึง ใช่ปะ นะ มีอยู่ 100 ตำลึงพระเจ้าข้า พระพุทธเจ้าก็ตรัสว่า ถ้าอย่างอั้นเธอจุ่งไปเอาก้อนบ่าหินมา ก้อนกรวดก้อนหินมาเต้ากับเงินน่ะ คือเอามา 100 ก้อน นี่นะ เมื่อพระองค์ตรัสแล้วอย่างนั้นแล้ว พระภิกษุหนุ่มนั้นก็ไปเอาก้อนกรวดก้อนหินมาอยู่เต้ากับสตางค์ 100 บาท มันก็ 100 ตำลึงก็ 100 ก้อนเนาะ พระพุทธเจ้าก็เลยทรงจำแนกก้อนกรวดก้อนหินนั้นมาเป๋นส่วนเป๋นส่วนเนาะ เนี่ย เปิ้นจะอ่านบอกอยู่นะ นี่ สตางค์ 100 บาท 100 ตำลึงนี่นะ คืออันนี้ ปู๋นนี่เก็บไว้ หื้อเก็บไว้กิ๋น 50 ตำลึง เหลืออยู่ 50 ตำลึงก็เอาไปซื้อโคซื้องัวสองโต๋ 24 ตำลึง แล้วก็เอาไปซื้อพันธุ์ข้าวแถมแอกแถมไถแถมจอบเสม เด็กชายชัยวัฒน์ จอบคืออะไร หมาครับ เป๋นตี้อายนะ อันจอบนี่มันคือว่าจอบ ไปจอบหมา ไปจอบหมา คนเฒ่าว่าเนาะ แล้วอัน ตอนบ้านนอกบ้านนาเนาะ ครูตายอะ เด็กชายชัยวัฒน์ จอบคืออะไร หมาครับ มันใจ๋เหลิงสักหน่อยเนาะ อันมันกึ๊ดว่าจอบหมา แต่ไปจอบหมามันจะขบนะ จอบนะ แต่จ๊าบเนี่ยมันเขาเอามาว่ากับรุ่นนั้นนะ ว่านะ มีดจ๊าบนะ มีแต่จ๊าบนะ เนี่ย จะจ๊าบนั่นละอ่อนเดี๋ยวว่า โอ้ จ๊าบขนาดแต๊อะ มันเอากำเก่ามาว่าเหมือนกั๋นเนี่ย แล้วก็ไปซื้อพันธุ์ข้าวดู ซื้อแอก ซื้อไถ ซื้อเสม ซื้อจอบ มีดขวานแยมดู ก็เอามาทำมาหากิ๋นน่ะ เอามาตั้งเนื้อตั้งตั๋ว อย่างละแถม 24 ตำลึงเหรอ นี่นะ โอ้ เมื่อว่าจ๋ำนวน จ๋ำแนกออกไปแล้วอย่างนี้แล้ว เงิน 100 ตำลึงเนี่ย มันไปปอตี้ไหนหั้น นี่นะ พระพุทธเจ้าก็จึงตรัสว่า อ่ะ เงินของเธอน้อยนักเน่อ เธอจักทำหื้อตัณหาบ่ได้อย่างใดนะ ไปปอทำมาหากิ๋นยังสตางค์บ่เอี้ย มันไปปอหยัง รถเครื่องก็ซื้อบ่ได้แล้ว เมื่อก่อนนี่น้อยสิกใหม่นี่ฮบเอาปอแม่น่ะซื้อรถเครื่องเนาะ พวกบัณฑิตในอดีตนะ พระพุทธเจ้าเปิ้นสาธยายว่า พวกบัณฑิตนักปราชญ์ในอดีตกาลแต่ก่อนอ้อนมานี่ เปิ้นเสวยราชสมบัติ เปิ้นเสวยสมบัตินะ จักรพรรดินะ สามารถทำหื้อฝนห่าแก้วเจ็ดประก๋านนะ ตกลงมาเต็มพื้นที่ พื้นดินตลอดเถิง 12 โยชน์อะดูนะ แล้วก็สูงเป๊งแอวไปว่าดู แก้วแหวนแสนสิ่งนะ โดยก๋านตบมือเพียงครั้งเดียว ดูฝนตกแล้ว เป๋นแก้วแหวนแสนสิ่ง ตี้มาว่าสมัยแต่ก่อนน่ะนะ ทั้งได้ขึ้นไปเสวยสมบัติพระอินทร์อยู่ตลอด 16 ชั่วพระอินทร์นะดู เออ 36 ชั่วพระอินทร์นะดู ก็ยังทำตัณหาหื้อเต็มบ่ได้นะ มันจะทำหื้มันดีเน่อ นี่นะ เมื่อตรัสอย่างนี้แล้ว จึงทรงเล่าเรื่องพระเจ้ามันทาธุราชหื้อฟังว่า หื้อฟังแล้วก็ตรัสว่า เออ ความอิ่มในกามารมณ์ทั้งหลาย ย่อมบ่มีโดยฝนห่าแก้วเน่อ นี่นะ กามารมณ์ทั้งหลายนี่เป๋นของตี้มีความสุขน้อยแต่มีตุ๊กข์นัก นี่ ความสุขน้อยแต่มีตุ๊กข์นักนะ สะนะ เนี่ย เพราะว่าสบายยามหนุ่มจะตุ๊กข์ยามเฒ่า สบาย มีความ แปลว่า ตุ๊กข์ยามหนุ่มนะ ก็คือหาทุนว่านะ สบายยามเฒ่า ถ้าว่าสบายยามหนุ่มมาตุ๊กข์ยามเฒ่านะ เอี้ย นะ แล้วก็ เถิงอย่างใด เถิงจะได้เสวยกามารมณ์อันเป๋นพิษนะ แปลว่ากามารมณ์ทั้งหลายเนี่ยเป๋นของมีความสุขน้อยแต่มีตุ๊กข์นัก ยังได้เสวยกามารมณ์อันเป๋นทิพย์ก็ยังบ่ฮู้จักอิ่ม นี่ สาวกของพระสัมมาสัมพุทธเจ้า ย่อมยินดีในความสิ้นตัณหาดังนี้ ปอจบธ รรมกถานี่ พระภิกษุหนุ่มองค์นั้นตุ๊นนั้นก็เลยตั้งอยู่ในโสดาปัตติผลนี่ แล้วก็บวชไปจ๋นตลอดชีวิตโด แล้วบ่หน่ายสงสารละนะ คือบ่สิกอะนะ คืออยู่ไปจ๋นว่า ยาวชีวัง คือเสี้ยงบุญไปนะ เรื่องนี้เปิ้นก็จึงหันว่า ถ้าพระองค์ใด ตุ๊เจ้าต๋นใด กั๋วความตุ๊กข์ในฆราวาสนะ หรือว่าหันโต้ษแห่งกิเลสตัณหา พระองค์นั้นก็บ่ต้องสึกอะ เอ้ยนะ อยู่กับปิด อยู่ปิดดูมันสบายนะ มันจะสบายอย่างตุ๊นะ มันสบาย พอมากึ๊ดผ่อแล้วหลวง กั๋นละอ่อนนะ ตึงบอกหื้อเณรข้านะ เณรเอ้ย เฮียนหนังสือแต่เป๋นตุ๊เป๋นพระเนี่ยมันสบาย จบไปจะหลายรุ่นเนี่ยเนาะ ผ้านุ่งโคบายเฮาก็สุดเหลืองเนี่ยนะ บ่ต้องไปสีเขียว สีแดง สีลาย เอาสุดเดียวเนี่ย สุดสากลเนี่ย สุดเหลืองสยามเนี่ย ผมโหนเนี่ยก็บ่ต้องไปเปิงน้ำมัน ตึงเดือนมาก็โกนหื้อเตื้อนึ่ง ตึงเดือนมาก็โกนหื้อเตื้อนึ่ง เอ๊ะ นะ บ่ต้องไปเปิงน้ำมันตันจั่ว มันสบายเนี่ย บ่ต้องไปกึ๊ดเรื่องหยังนัก ก็เข้าเปิ้นก็เล้งอะ บอกหื้อเณรเขานะ อันนี้ก็จบไปเน่อ ศรัทธา นิทานเรื่องนี้ เปิ้นจึงหันว่าเป๋นตุ๊เป๋นเจ้าเฮียนหนังสือเนี่ย มันก็สบายดี มันจบไปหลายรุ่นแล้วเนาะ ศรัทธาญาติโยมตังหลาย อ้าว มาแถมอันนึ่ง ศรัทธาญาติโยมเนาะ เวลาตุ๊ลุงตึงหลายอยู่เนาะ เรื่องนี้มีเรื่องว่า โต้ษของความตระหนี่นี่ ตระหนี่นี่แปลว่าขี้จินะ ภาษาธรรมแปลว่าความตระหนี่ ความตระหนี่ นี่ก็คือความขี้จิเนาะ มายกัสสะ มายกัสสะกุณชาดก โต้ษของความตระหนี่ ก็ ณ เชตวันวิหารเน่อ พระพุทธเจ้าของเฮานี่เปิ้นตรัสชาดกเรื่องนี้เปื้อสอนหื้อหันโต้ษของความตระหนี่ ดังอาคันตุกะนะ บ่ใจ้ตุ๊กตานะ อาคันตุกะนะ ก็คือแขกผู้มาเยือนเนี่ยนะ ได้สมบัติของท่านเศรษฐี เพราะเศรษฐีนั้นบ่มีทายาทเนาะ แต่อาคันตุกะนั้น ผู้นั้นก็กลับบ่ใจ๊สมบัตินั้น เพราะกั๋วมันจะเสี้ยงหมดไปว่ะ แปลความ คือความว่า ในอดีตนะ พระตถาคตของเฮาเนี่ยเกิดมาในตระกูลเศรษฐีเนาะ มีสมบัติมากมาย ครั้งนั้นก็ยังมีน้องจายคนนึ่งเนาะ คนนึ่งเนี่ย น้องจายเปิ้นนะ อยู่แตนหอแตนเฮือนอยู่ตวยกั๋นน่ะ สองคนนี่แหละเนาะ สองปี้น้อง ต่อมานี่ภายหลัง ปี้อ้ายต๋ายโหงน่ะเกิดความเบื่อหน่าย เบื่อหน่ายในกามคุณตังโลก ว่าหันเป๋นตี้ตุ๊กข์ปูนตี้หน่ายมากนักนะ ก็จึงมายกสมบัติตังหลายเนี่ย พร้อมกับลูกภรรยานะ บุตรภรรยา แล้วก็ยกสมบัตินี่ ตังหมดนั้นหื้อกับน้องจายดูแลเน่อ เอ้ยนะ หื้อกับน้องจายดูแล ผ่อหลานตวย ผ่อปี้นางตวยนะ ตั๋วอ้ายนี่จะไปบวช แล้วก็กำชับน้องจายว่า เออ ถ้าอยู่นี่ปกครองสมบัติของตระกูลของอี่ป้ออี่แม่เนี่ยนะ หมั่นกิ๋นหมั่นตานหมั่นบริจาคเน่อ อี้ว่า เปิ้นกำชับไว้นะ หมั่นกิ๋นหมั่นตานหมั่นบริจาคพ่อง ทรัพย์สมบัตินั่นน่ะ กั๋นเฮากิ๋นจาดนี้ก็เสี้ยงจาดเนี้ยนะ ก็แบ่งกิ๋นแบ่งตานไว้จาดหน้าพ่องเอ๊ะกะ จากนั้นก็ได้ออกไปบรรพชาบวชเป๋นฤๅษีจีไพร ปุ้นอยู่ในป่าหิมพานต์นะ ในกาลต่อมาภายหลังนี่ น้องจายนี่ น้องจายเศรษฐีนี่ เปิ้นมีภรรยามากั๋นโด แต่งงานได้บุตรใหม่ ก็คือมีลูกกับกั๋นมาแถมหนึ่งคน น้องจายนั้นก็กึ๊ดมีกามตัณหา มีโลภะตัณหาเนาะ กึ๊ดในใจ๋ว่าวันข้างหน้านี่ ถ้าว่าแบ่งสมบัตินี่ก็จะต้องแบ่งทรัพย์ออกเป๋นสองส่วนนี่ หื้อแก่บุตรของตนตวย หื้อบุตรของปี้ ของปี้อ้ายไตโหตวย หลานน่ะ คือหลานตั๋วเก่า จึงกึ๊ดว่า เออ อันนี้เฮาก็บ่เซ็ง เปิงหุ่นหน่อยก่ะ ไปสังหารลูกของปี้อ้าย ก็มีศักดิ์เป๋นหลานของตั๋วเก่าเนาะ แล้วก็ เออ บ่ใจ้สังหาร แต่กึ๊ดจะสังหาร แต่ว่าป่อยน้ำ เอาไปป่อยน้ำ ลอยน้ำไป ตุ๊บป่อง ตุ๊บป่อง ลอยไปวะนะ แล้วคันฤๅษีตี้เป๋นปี้อ้ายไตโหเนี่ย เปิ้นไปประพฤติวัตรปฏิบัติธรรม ไปบวชเป๋นฤๅษีจีไพร เปิ้นได้นั่งตังในหันน่ะ โอ้ เปิ้นก็จบสรรพคุณสูงเนาะ นั่งตังในหันเรื่องราวหมดน่ะ ลูกจายของเปิ้นก็ไปปะตังต๋าตังหน้าเนี่ย เปิ้นก็เก็บไปเลี้ยงหื้อปลอดภัยไป บ่ต๋าย แล้วก็ตังน้องจายเนี่ยก็ผานเงินผานทอง มีลูกมีเต้ามาก็ แต่เอาไว้หื้อ สมบัติน่ะ เอาไว้หื้อลูกของตั๋วเองเสี้ยงหมดเองอะ แล้วก็ปอดี ปี้อ้ายไตโหเนี่ยเปิ้นเป๋นพระอรหันต์เหมือนกั๋นนะ เหาะมาก็มายังบ้านยังเฮือนของน้องจาย แล้วก็กล่าวว่า กึ๊ดบ่ดีบ่ดักอี้ดูนี่ ทำร้าย กึ๊ดจะสังหารลูกหลานนะ มันเป๋นก๋านดีเอ๋ยนะ มันผิดศีลผิดธรรม ถ้าน้องกึ๊ดอย่างนั้นนะ กรรมจะมาตอบแตนเอ๋ยนะ ทรัพย์สมบัติเนี่ย ต๋ายแล้วก็บ่ใจ้เอาไปได้ลูกเอ๋ยนะ ต๋ายแล้วก็บ่ได้ ถ้านำไปติดตั๋วไปภพหน้าก็บ่ได้ ฉะนั้นจงลดความตระหนี่ถี่เหนียว แล้วนำเอาทรัพย์ตังหลายเนี่ยมาบริจาคเป๋นตาน มาบริจาคคนยากไร้เข็ญใจ๋ตี้เปิ้นตุ๊กข์ยากไร้อนาถา ตี้เปิ้นมีกิ๋นมีอยู่นะ แบ่งบ่าย เอื้อเฟื้อเผื่อแผ่หื้อเปิ้นก่านะ เมื่อต๋ายไปแล้วก็จะได้ไปสู่พรหมโลกเน่อน้องเน่อนะ น้องจายเปิ้นก็เลยเป๋นอกเป๋นใจ๋นะ เป๋นอกเป๋นใจ๋มาเป๋นคนโฮมกิ๋นโฮมตาน ฮู้ว่าหลานไปปะตี้หั้น เขาเอามาเลี้ยงก็เอากลับมาเลี้ยงเป๋นหลานของตั๋วเอง ในกาลต่อมา พระฤๅษีนั้นก็ปิ๊กไปสู่อาศรมของตนนะ เรื่องนี้ก็จบลงไปซะดานะ ในกาลต่อมาในน้องจายของเปิ้นนั่นก็คือพระอาคันตุกะของ คืออาคันตุกะของเศรษฐีในกาลบัดนี้แหละ ส่วนว่าปี้จายตี้ออกบวชนั่นก็คือองค์พระตถาคตนั่นเองนะ ข้อคิดเรื่องนี้เปิ้นบอกว่า ทรัพย์สินสมบัติตังหลายเป๋นของนอกก๋าย สิ่งตี้จะนำติดตั๋วไปตี้เมื่อเฮาต๋ายแล้วก็คือคุณงามความดีบุญกุศลเท่านั้นเอง นี่ จบลงไปลง อย่างตี้ตุ๊ลุงจังว่าก่อนน่ะ อันทรัพย์สินถิ่นฐานทางบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ชั่วกาลนี่ฮะเนาะ จำต้องผ่านจากกันเมื่อวันตาย นี่ ส่วนความดีมีจะสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร ว่าเป๋นประจ๋ำเหมือนกั๋นเนี่ย ข้อนี้ก็ขึ้นกิ๋นใจ๋เหมือนกั๋นนะลูกเนาะ กิ๋นอกกิ๋นใจ๋เหมือนกั๋น อันนี้ก็บ่ได้ว่าสักกำอะ ติ๊กไว้แล้วนี่ เดี๋ยวก็ว่าต๋อนสองปู้นเนาะ ว่าต๋อนสองปู้นก่อนนะ จะใดก็ดี แต่ว่านี่ศรัทธา ช่วงต๋อนเจ๊าก็ไปโฮมทำบุญในก๋านตานก๋วยสลากตี้วัดเหล่ามณฑาทิพย์ บ้านเหล่าเป่านี่นะ โอ้ คนนักคนหลายเน่อ แล้วก็ในเมตตาบารมีธรรม หลวงปู่ท่านพระครูปฏิภาณธรรมทิน หลวงปู่ครูบาดอยก็มา แล้วก็ครูบาแดงก็มา พระครูชลทานพิทักษ์ อันนี้วัดแม่ฮ่องไคร้นะ แล้วก็ท่านพระครูปริยัติรัตนโชติ อาจารย์มหาเสาแก้ว อันนี้เปิ้นเอาลูกศิษย์มาฟ้อนดาบตวยเนาะ สามคน โอ้ย เป๋นตี้ประทับใจ๋ คนเดียวฟ้อนดาบได้ 12 เล่ม อันนี้ก็เปิ้นเอามาโชว์เนาะ ศรัทธา มันก็มีความสามารถ เป๋นความสามารถเฉพาะตน ห้ามเลียนแบบ แล้วก็จ้างฟ้อนจากลำปางแถมกั๋นเนาะ ฮะ ลำปางก็ได้ จ้างฟ้อนเปิ้นก็มาจากดอยสะเก็ด ลำปางเนี่ยนะ ดอยสะเก็ดก้า จ้างฟ้อนก็มีหลาย แล้วก็ โอ้ หลังจากตี้กิ๋นแล้วตานแล้ว คนนักคนหลาย กิ๋นฉันเพลกั๋นแล้วก็ภาคต๋อนบ่ายก็ไปร่วมงานธรรมสัญจรบวรร่วมใจ๋พรรษาสัมพันธ์ ของคณะสงฆ์ตี้เปิ้นจัดกั๋นตี้ข่วงแก้วอารามตังสามนะ วัดพระธาตุโขงขาว คนก็นักก็หลายเหมือนเก่าเหมือนเดิมเน่อ เต็มเต็นท์ เต็มเต็นท์เนาะ วานนี้ก็เปียกะมันแดดอี้มันก็ฮ้อนพ่องนะ แต่เปิ้นติดพัดลมหมดนะ ไปฟังเตสน์กั๋นเนี่ย เงียบกริบเน่อ ศรัทธาเปิ้นก็ฟังกั๋นนักกั๋นหลายหอ ในเมตตาบารมีธรรมาจารย์ท่านพระมหาสกุล มหาวีโร รองศาสตราจารย์ด็อกเตอร์เนาะ เปิ้นมาแสดงธรรม แล้วก็โฮงตานก็มีหลายเน่อ ศรัทธา โฮงตานก็มีนัก โอ้ ก็ลุล่วงไปโดยดีนะ ในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่ ที่ปรึกษาเจ้าคณะอำเภอดอยหล่อนะ แล้วก็เมตตาบารมีธรรมหลวงป้อต้านพระครูสาธุกิจจานันท์ รักษาการแทนเจ้าคณะอำเภอดอยหล่อ พร้อมกับคณะสงฆ์ตึงหมดอะ มาหมด เปิ้นเอารถถีบก้านะ เครื่องหยังใจ๊ไฟฟ้ามาฮอมกั๋น เอาโต้เป๋นตี้เร้าใจ๋ลุ้นรางวัลกั๋นนะกะ เตสน์ธรรมจบแล้วนะเนาะ ตุ๊ลุงปิ๊กมาเถิงวัดปอ โอ้ ปอทิม 7 โมงอะกะ ยืนรถปิ๊กค่ำเลยตุ๊ ก็ถ้าคนเฒ่า คนเฒ่าก็ลุ้นรางวัล หามานั่งรถเนาะ สุดท้าย รถสตาร์ทบ่ติด ว่ารถรั่ว รถมันรั่ว โอ้โต ยุงตื่นนะกะ ตุ๊ปีเล็กก็เลย เขาเอารถเก๋งมาส่งตุ๊ลุงก่อนนี่ โอ้ โอ้ ลำบากเหมือนกั๋นเน่อ ลำบากก็แล้วผ่านไปเนาะ ล่วงแล้วผ่านไป ปี๋หน้านี่ก็จะจัดแถม คณะสงฆ์ดอยหล่อเขต 1 นะ แต่บ่ฮู้เป๋นวัดใด บ่ฮู้เน่อ เขต 1 นี่นะ ปี๋แล้วในเขต 2 ตี้วัดพระธาตุดอยน้อย ก็ค่อยว่ากั๋นเนาะ อ้าว ขอตักตังหลาย คุณยายจันทร์เรือนใส นี่ แม่จันทร์เรือนใสก็ตักมาตังหลาย ยงยุทธมณีวรรณ กราบไหว้สา อันนี้ก็ฟังอยู่บ่อแฮ้วลำปาง แม่กันดาศรีเนตรฟังอยู่ให้กำลังใจนะ จากหางดง แม่สิรินทิพย์บุญเลิศฟังอยู่เน่อ อันนี้อยู่จากกรุงเทพฯ ปู้นนะ แม่เดือนเพ็ญทิมหว่าง ฟังอยู่เจ้า น้องหาดน้ำบ่อหลวง คุณแม่จงดีเชื้อกันทาจากเมืองฝาง นี่ แม่ครูทองคำทิวงศ์คำจากเสาหินศรีบัวบาน แม่ครูเกษณีนะ โยมปีน้อยหอมมาลา หรือว่าโยมยุพินหอมมาลาจากแม่โยกเน่อ ก็ฟังอยู่ชัดเจนดีเจ้า แล้วก็กลุ่มคลื่นสีขาว 142 ตวย นี่ ตอนเจ๊านี่บ่ปอมีหลาย เหมือนตอนแลงนี่บ่ปอมีหลายเนาะ อันนี้ก็ตักตังหลาย เหลือแถม 10 นาทีก่อนจะยอบยั้งนะ ตุ๊ลุงก็จะลองเปิดสายก่อนเนาะ แหล่งลุ่มแม่น้ำ อันนี้มันใจ๋แล้วเน่อ บุรุษอันตราย อีหว่าดู แหล่งลุ่มน้ำเจ้าพระยา เอาปฏิเสธก่อนเนาะ อ้าว ศรัทธาโทรเข้ามากั๋นได้ 0899556506 เจริญปอน อ๋อ หลวงพ่อกฤษไหว้สานะ ถวายความเคารพ ดีนะ ฟังแล้วชื่นใจดีอะ ธรรมะอาจารย์ใช้ได้นะ ครับ ไม่ได้ไปใช้ ไม่ได้แล้ว ใช้ชีวิตกันเนาะ เออ ใช่ ใช่ครับ พูดไปเรื่อยๆ ครับ พูด มีรอบสองเหรอ มีครับ ชั่วโมงที่สองก็จะเทศน์ธรรมเมือง กายนคร ของอาจารย์เหรอ ครับ กายนคร เป็นธรรมมรดกพื้นเมือง ถวายความเคารพหลวงพ่อครับ โอ้ โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เจริญปอน เจ้า ต้านนั้นยังฟังอยู่เน่อ อ๋อ แม่จันสีเมืองฝางเนาะ มา เจ้า ฝนตกก่อนนะเจียงใหม่ เออ อัน เจ๊านี่ตกนะ สัก 3 โมงป๋ายน่ะ เจ้า บ่าเดี่ยวเนี่ยตกสิๆ เนี่ย เออ ปุ้นตกอะ เจ้า ตกก่อนนะ ตกหมด ที่ฝนหมดเนี่ยครับ พอดีกะ ตอนนี้ตกเจ๊านี่เมินเหมือนกั๋นเน่อ หนาวแล้วนะเนี่ย เริ่ม หนาว หนาวแล้ว ยินดีแม่จันสีนักๆ เด้อ อนุโมทนา เจ้า ไหว้สาเจ้า เมืองฝางมาละ เจริญปอน ติดแล้ว กราบไหว้สาครับ ลุงครับ น้องเบลก้า ครับผม ลุงสบายดีนะครับผม สบายดีต๋ามอัตภาพ ยินดีเน่อ ครับ ขอหื้อกำลังใจ๋ตุ๊ลุงครับผม สาธุ 0899556506 เจริญปอน เจ้า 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 แม่บัวคำ เจ้า แม่น้องเจ้า แม่บัวคำ จินาเนาะ เจ้า ฟังตุ๊ลุงมาเน่อ ชัดเจนดีเน่อ ขึ้นไว้ตกคักนะ เออ ยินดีเน่อแม่ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ ฟังตุ๊ลุงแล้วบ่เครียดนะ ม่วนดีเนาะ ฟังไป เดี๋ยวต๋อนสองทำได้แม่เน่อ ต๋อนสองอาจจะเล่าเนี่ย เจริญปอน ครับ ครับ โอ้ พระอาจ๋ารย์เน้นหลักนิมนต์แล้วครับ ครับ ความโลภเกิดขึ้น เพราะว่าความมีเงินมีทองแล้วย่อมจะเกิดความโลภขึ้นในใจ๋ มาแอบเปิ้นว่ามาจ้วยโวยก็ เออ ก็จะเป๋นบาปเป๋นกรรมกับเขาเนาะ เอาหลานไปขว้าง ยึดเอาเป๋นของตั๋วเก่า เป๋นของ เปิ้นฮ้องว่าของพระคุณ ยึดเอามาเป๋นของตั๋วเก่าเหีย ก็ดีว่าถ้าอ้ายเปิ้นว่ามาบอกมากล่าวนี่ก็ถ้าจะต๋าบ่สว่างเนาะครับเนาะ นี่อ้ายเปิ้นมาโวยหน่อย สุดท้ายเปิ้นก็ได้ดีอยู่นะครับ ครับผม โอ้ ขอบคุณอาจ๋ารย์เน้นหลักนักๆ เน่อ ครับผม ไหว้สาครับ สาธุ เออ อาจ๋ารย์เน้นหลักเปิ้นมาสรุปธรรมกำเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่หยัง แม่น้อย ลำปาง บ้านไหนนาน้อยเจ้า โอ้ แม่น้อย อุดุดี เจ้า ฟังตั้งแต่เจ๊าละ มัน แม่เจ้าก็ฟัง ต๋อนนี้ก็ฟังเจ้า ไหล่นาน้อย ลำปางเนาะ เจ้า ฝนตกปะตุ๊ลุง ตกเจ้านี่นะ เออ ตกเจ้า วันลำปางก็ตกกำเจียดอะ เออ ตกแล้วมันไหว้ต๋าเนี่ย มันแดด มันแดดต๋อนรอบต๋อนบ่ายเนี่ยนะ ทุ่งเจ้าก็บ่แดดก็ เจ้า เออ ยินดีแม่น้อยเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ โอ้ ยินดีเน่อ อนุโมทนาบุญ สาธุ 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้อยู่ตางใดแม่ อยู่ฝาง เออ แม่หยังจ๊ะ ชัดเจนดีเนาะ แม่ปานี เออ แม่ปานีเนาะ เออ จะได้บ่ดีจ้ะ สาธุ สาธุนะแม่เน่อ ยินดีหลายๆ เออ สาธุ ตุ๊ลุง นี่น้อยส่วนตั๋วเหรอกะ เออ อนุโมทนา สาธุ สาธุ เจริญปอน กราบไหว้สาเจ้า ฟองคำ ทิพย์แก้ว กับจองฟังเน่อตุ๊ลุงเจ้า แม่ฟองคำ ทิพย์แก้ว เจ้า เจ้า ฝนตกเจ้า ตกเจ้านั่นกะ เออ แต่เจ้าตกแล้ว บ่าเดี่ยวนี้บ่ตกแล้วเจ้า นี่แหละ นี่แดด เจ้า ยินดีเจ้า เจริญปอน เจริญปอน ติดแล้วเหรอ อ๋อ แม่น้อยตาโทก ลำปางโน่นนี่แหละ แม่น้อยตาโทก ลำปาง อนุโมทนาแม่เน่อ ลำปางมาแล้ว ลำปางมาสองสาย เต้นก็โทรรอบสองก็ได้เน่อ เจริญปอน สายปื้นมาก่อนเน่อ สาเจ้าตุ๊ลุง แม่สมภารอะ เจ้า ฟังอยู่เจ้า ติดต๋ามตลอดแม่ แม่ย้อยสันทรายเนาะ เจ้า ชัดเจนดีเน่อตุ๊ลุง เจ้า วันถ่ายทอดสดเนาะ สถานีอะ เออ ฟังจ๋นจบเหมือนกั๋นเน่อ โธ่ โดนเหมือนกั๋น เจ้า เจ้า แม่ย้อย ก๋ำลังใจ๋นะเจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ หลากหลายเน่อ เปิ้นมีฟ้อนมีหยังอยู่เนาะ ตี 96 อะ พระเจ้า นี่ก็ โอ้ย นี่ทอรีพาย ตลาดจะวาย สายบัวจะเน่า แม่จันสม เจ้า เออ ฝนตก คืนฮู้กับแผ่นวานค่ำเดียวนี่นะ ดีแล้ว แต่ว่ามันมีซบ มันซบ แต่ดี เออ แต่มันก็ อันนี้ก็ธรรมสัญจรว่าก็มันจะตกละ เอ จ้า เออ น่าบุญแต๊ นั่นก่ะ ถ้ามันกลางเล็งอ่ะ เจ้า เออ ยินดีแม่จันสมเน่อ เจ้า โมทนาบุญ เจ้า ฟังอยู่เน่อ สาธุ เดี๋ยวจะเตสน์ธรรมเมืองหื้อฟังนะ เตสน์ธรรมเมืองเรื่องหยังตุ๊ กายนคร จิตเป๋นนาย กายเป๋นบ่าว มีตู้ 62 เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ จ้า ชัดเจนดี ชัดเจนดีเนาะ ยินดี ฟังคุณบุญญาวาสเจ้า บุญญาวาสเนาะ แม่คำปัน อยู่ลำปาง อำเภอเกาะคาเจ้า อ๋อ เกาะคาเนาะ เจ้า อนุโมทนา ฝนตกก่อเจ้า เจียงใหม่ เออ เดี๋ยวนี้แดดไปแล้ว เจ้านี่ตกอะ เจ้า ตกอยู่ บ้านเฮาเป๋น เอาลำปางเนี่ยเจ้าก็ตก อ๋อ นี่ก็แดดมาละเจ้า เออ เดี๋ยวนี้ก็แดด สุขภาพแข็งแรงดีเนาะ โอ้ อัตภาพ เออ ยินดีเน่อ แม่คำปัน เจ้า เออ เจ้า อันนี้เด้อ ก๋ำลังใจ๋เจ้า อำเภอเกาะคาปู๊นเนาะ นะ โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อันนี้แม่ศรีกุลเนาะ เจ้า เจ้า แม่ศรีกุล เออ เจ้า ตันตุละ เจ้า บ้านหนองล่องเนาะ เวียงหนองล่องมาละ เจ้า เจ้า ก๋ำลังใจ๋เน่อ ฟังอยู่นะ ยินดีแม่นักๆ เน่อ แม่ศรีกุล ตันตุละ เจ้า ฟังอยู่ สาธุ ก็เดี๋ยวก็ต๋อน 2 เจ้า หัวโจกหลายก้า ก็ให้พอดีนะกะ อ๋อ เนาะ เนาะ เอาแล้ว เนาะ จ้ะ มัชฌิมาปฏิปทา เอา สายอ่ะ เอา สาย เดี๋ยวจะพักหยอบหยั่งเนี่ยเนาะ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ อุบาสกเข้ามาแล้ว ป้อบุญตัน ฟังเลยเจ้า ไล่ มีสามยอดเนี่ยนะ เออ โอ้ ว่าคุณหลายหอ ครับ กับอาจารย์เด้อ โอ้ ยินดีนะป้อเน่อ สาธุ เออ เดี๋ยว อินดู โอ้ สาย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้ตางใดแม่ แม่ติ๋มอยู่บ้านอุโมงค์เน่อ เออ แม่ติ๋มเนาะ อุโมงค์ ต๋ามฟังตุ๊ลุงอยู่เน่อ เออ เออ อุโมงค์ ตุ๊ลุง ละปูนเนาะ ตุ๊ลุง เฮ้ย ยายพรร้องว่าแดงเปิ้นไปไหนช่วงนี้ บ่ได้ยินเสียงเปิ้นน่ะ บ่ฮู้เน่อ ไม่ บ่ฮู้ตวย บ่ฮู้ว่าตางใด ยินดีนะแม่เน่อ หยอบหยั่งหมดเวลาส่งแลก่อนเนาะ เจ้า ยินดีเน่อ สาธุ สาธุ อ้าว เดี๋ยวก็ปะกั๋นส่งตี้สองนะลุงเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองเนาะ ชั่วโมงตี้สองสุดท้าย มาฟัง ศรัทธาก็มาฟังตุ๊ลุงนั่งอู้นั่งจ๋าไปเนาะ แก้ง่อมแก้เหงาไปเน่อลุงเน่อ ต๋อนบ่ายนี้นั้นเป่งดีเป่งงาม แดดมาแล้วลูก วันนี้เป๋นวันปิยะมหาราช โดยวันสอบธรรมสนามหลวงของสามเณรนักธรรมชั้นตรี วันนี้เป๋นวันแรกเน่อ เป๋นวันแรกวันจันทร์ จะมีอยู่ 4 วันเนาะ 23 24 25 26 เนี่ยก่ะนะ ก๋านสอบนักธรรม ตุ๊ลุงก่อนในสอบนักธรรมจั้นตรีเนี่ยนะ 2 ปี๋อะ สอบตกอะ โธ่ ก่อนเปิ้นคิงเน่อ เดี๋ยวนี้ก็คิงแล้วนะ โอ้ ระวังตุ๊เจ้าถุงย่ามแดงนะ ตุ๊เจ้าถุงย่ามแดงเนี่ยมัน โธ่ กะโกดปะเนี่ยมันสามารถตี้ว่าเอาเฮาตกได้นะ เปิ้นคิงโด ก่อนจะเข้าห้อง ก่อนตี้เฮาได้เข้าห้องนอนเนี่ยนะ ห้องนอนอะ ห้องสอบเนี่ยนะ เฮ้ย โกดหมดอะ เปิ้นโกดหมดอะ ไอ้เฮาก็เป๋นผาใหญ่นะ โค้งไป ฟิตตี้อายแหละ หมู่นั้นละอ่อนส่ำปี่ส่ำปอดนะ หมู่นั้นนะ ผาน้อยนี่หมู่เนาะ เฮาตั๋วใหญ่เลย เออ จะมาอยู่ตังหน้าอย่างเนี้ย เหลียวไปเหลียวมาไหนก็ได้ ความฮู้รอบโต๊ะก็ไม่เว้ย ความฮู้รอบโต๊ะนี่ก็มีอยู่ แต่ว่าความฮู้รอบโต๊ะนี่มันมา เปิ้นหื้อทุจริตนะลุงนะ นะ และเปิ้นสอบนักธรรมวันนี้โตย ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้เฝ้าวัดโตย ออกอากาศโตย มาอู้มาจ๋ากับศรัทธาญาติโยม ทั่วประเทศนะศรัทธา เปิ้นสอบ มีหั้นปี๋น่ะ ข้อสอบมันตกหายกั๋นเนาะ เปิ้นเลยเลินสอบไปนะ อ้าว ต่อไปตุ๊ลุงก็ศรัทธาญาติโยมตังหลาย วันนี้ก็ได้มาอู้มาจ๋า แจ้งแถมกำนึ่งว่า ในวันเปิ้นมีงานสอบนักธรรม 3-4 วันนี่ก็วันปุธวันฮือนี่ ตุ๊ลุงก็ได้ฮับฉันทานุญาตมอบหมายถวายเวลาแถมวันนึ่งเนาะ วันฮือนะ พูกนี้พระอาจารย์เน้นหลักเนาะ เปิ้นจะมาเข้ารายการธรรมะนี่นะ ธรรมะเพื่อชุมชน ปูพระอาจารย์เน้นหลักวัดสันเหมิง เปิ้นก็จะมาเข้ารายการ วันอังคาร วันปุธตุ๊ลุงก็มาแตนต้านพระครูอภิวัฒนวิกรมเนาะ เปิ้นเป๋นเจ้าอาวาส เป๋นเลขา พระเลขาโตย ต้องไปคุมข้อสอบนะ ก็เลยมอบหมายหื้อตุ๊ลุงแตนรายการไปแถมวันนึ่งนี่นะ วันปุธปู้นนะ วันฮือ ต๋อนเนี่ย ต๋อนเวลาเดียวกั๋นเนี่ย ต๋อนแลง ต๋อนบ่าย แล้วก็ศรัทธาญาติโยมเนาะ วันนี้ตุ๊ลุงว่าก็ได้ฮับซองมาสองสามซอง ป้อทวี แม่นายทวี นางจันทร์ ใจสิทธิ์ ตาบ่าโอเนาะ โฮมทำบุญมาหนึ่งซอง สาธุเนาะ แม่ทัศนี บ้านกู่ แท้กู่ลายมือก็หาเนาะ อันนี้เป๋นก้าน้ำก้าไฟวัดพระธาตุดอยน้อยว่ะ นะ แล้วก็ตังโยมบุปผา จันเที่ยง พร้อมลูกหลาน เปิ้นอยู่กาดเมืองใหม่ปู้นนะ ตุ๊ลุงเตียวไปหน้าวัดอะ โอ้ เปิ้นกวักแยบๆ อะ ขอมาปั๋นปอนกำลังตุ๊ลุง เปิ้นเอาอันนี้มา เอาโฮงตานมา เอาผ่อก็มีหน่วยอันเนี้ย หน่วยลองกองกะ แล้วก็เปิ้นตุ่ม เปิ้นนึ่งอัน นึ่งบ่มันแก้วอะ มันแก้วแดง มันแก้วในอ่อนนี่กะ ปี๋นี้ขยากแล้ว มันเลยเตงไปแล้ว ตุ๊ลุงเอาแหละ แล้วก็ไปปั๋นปอนหื้อเปิ้น เปิ้นก็ใส่ซองมาซองนึ่ง แล้วก็อ้ายจรูน ปี้หนานจรูนเนี่ย เปิ้นอยู่ในแวงบะ เปิ้นก็ เดี๋ยวลุงจะเอา 6 ล้านนั่นนะ ซื้อหวยอยู่ใบ ซื้อมาเน่อ แล้วเปิ้นก็บอกว่า อันนี้นะ อันเปิ้นอยู่ปู๊นนะ เปิ้นอยู่กาดเมืองใหม่ปู๊นนั้น แล้วก็ไปปั๋นปอนเปิ้นเนาะ แหมท่านนึ่งก็ศรัทธานายวิโรจน์ นางน้ำฝน ยศไทยนี่นะ ถวายตานแก่เตวบุตรเตวดา เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ขอหื้อเถิงสุขสามประก๋าน มีพระนิพพานเป๋นยอดแด่เต๊อะ เนี่ย อันนี้ก็เป๋นรายนาม ก๋านเตสน์ก็มี ก๋านน้ำก๋านไฟก็มี ก็เอาจั่วนี่เน่อ แล้วป้อเล้งณรงค์ตวยเน่อ ป้อเล้งณรงค์ กิตติวงศ์ตวย เปิ้นว่าเป๋นปวารณา เป๋นอันเจ้าภาพสุดวาสาอีกอะนะ ตุ๊ลุงก็จะเตสน์ธรรมกายนคร ก็คือกายของเฮาเนี่ยนะ มันมีประตู๋หกประตู๋อี้แน่เนาะ ก็เดี๋ยวลองฟังผ่อเนาะ ศรัทธาเนาะ เดี๋ยวก็มาสรุปธรรมหื้อฟัง เดี๋ยวเตสน์ธรรมไปก่อนเนาะ อ้าว ตั้งอกตั้งใจ๋ฟังนะโยมเน่อ กายนคร นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุมภุปันนัง กายะมิมัง วิทิตะวานะ กะรูปัง รูปานัง จิตตัง อิตัง นะกะระตวา โย เจตะมะ เมธัง ปัญญาวุเทนะ จิตตัญจะ ละเข อะนิเวสะโน สิยาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋ใฝ่ตางตาน จึงสละก๋านมวลหมู่อันมีอยู่ เกหาสะวางละเป๋นเตื้อ ย้อนมีใจ๋ใฝ่เอื้อตางบุญ มีศีลหนุนบ่ขาด มาสันนิบาตฟังธรรม ฟังแล้วจ๋ำจื้อไว้ เอาเป๋นไม้ไต้นำตาง ลัดดวงขวางคุ้มยายาม เมื่อพรากหน้าลานี้ บุญเฮามีสร้างก็จักไปเป๋น ข้าวห่อไปกิ๋น เป๋นอาจิณลอดไขว่ต๋ามตางไต่ดงดำ ไปเป๋นสะเปาคำลำผาเสริฐนำ เมื่อเกิดตี้ดี ได้สุขีจื้นจอย สมใฝ่ฮอยกะนิ่งใน เฮาจักไขบอกกล่าวว่า หื้อฮู้ข่าวต๋ามก๋าน อันว่าคนสงสารโลกใต้ ขวาดฮู้ว่าไว้ต๋ามมีต๋ามกำปี๋แต่เก๊า อันนักปราชญ์เจ้าอาจ๋ารย์ในโบราณแต่ไทยสืบสืบไว้นำมา ขอศรัทธาจุผู้จุ่งพร่ำฮู้ยาวไป แป๋งใจ๋ใส่ตั้งมั่นติดสอดดันต๋ามธรรมบัดนี้แด่เต๊อะ กิลาดังได้ฮู้มานี้ไส้ ยังมีต๊าวไทย จื้อว่าจิตตราชอยู่ในปราสาทเจียงคาน สุขสำราญจื้นจอย บ่ตำก้อยเครื่องขีเสวย ปุรีเป๋นหม้อกว้าง 1 ศอก ยาว 1 วา วัดล่วงหน้าได้คืบ ได้ไขบอกไว้ดีหลี ส่วนประตู๋มีนั้นมีอยู่หกจ้อง คนขึ้นล่องขึ้นล่องไปมา มีเสนามากเต้า วงเวทเฝ้าแหนกั๋น เต้าหอจันนาธิราช บ่ประมาทลาสา ลิล้อมหาข้าวน้ำ วัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้า ตังเครื่องง่าอลังก๋าน มียามเมื่อข้าเสิกหาเหนือใต้ ก็บ่ห่อนได้เครื่องขี เต้าปุรีห้าวหาญมา ก็ไล่ฟาดแตงฟัน ข้าเสิกมันมวลหมู่ บ่อาจสู้ถอยหนี ประตู๋หกจ้องนั้นมีนั้นใส่ เกื้อเหือฮับว่าไว้ปิดต๋าย เสนาหลายมากเต้า ได้อยู่เฝ้าเวรยามนะ ข้าเสิกหลามไล่เข้ามาใก้ ก็ปากั๋นไล่หนีไก๋ ข้าเสิกปายในปายนอก จี้แจ้งบอกต๋ามธรรมนะ จักไขกำบอกกล่าว หื้อฮู้ข่าวกองดี ข้าเสิกปายในนั้นมี คือหากมาได้ตั๋วกิเลส อันเป๋นเก๊าเหตุมารภัย ปานำมา ปานำไปหื้อโศกละใจ๋ละโมบ คือตัณหา โทสะแถมนาร้ายกาจ ร้อนไหม้มาดนานานำนา โกธาดำหม่นเศร้า ตุ๊กค่ำเจ๊าเวลา หากเฮาลาสาประมาท บ่กึ๊ดขวาดอนตราย ข้าเสิกหลายน้อยใหญ่ อันหลายล้อมไขว่ปุรีหา จ้องมีเข้าสู่ยังตี้อยู่ปายใน แม้นว่ายามใดนั้นเล่า ข้าเสิกเข้าเบียดขวี กิเลสมีก๋ายเกิด หาโลภะเดือดรุ่มร้อน หนูนักหน่วงคอนนำนา ก็มีตัณหาหนูนักงานหน่องไปสู่จ้องป่าหวาย มีอบายมุขหลายต่ำมาจะต่ำไต้ร้อนหลายไขว่ตังเมืองแลนา ตี้นั้นเต้าพญาบุญเรืองจิตตราช ฮู้แจ้งขวาดขียา ก็หื้อเสนาอามาตย์มวลหมู่ เฝ้าประตู๋อยู่รักษา กันว่าข้าเสิกเข้ามาใก้ ก็ปากั๋นไล่หนีไก๋ เอาดาบคมใสเถียนกาฟ้า ไล่ฟาดฆ่าแตงฟัน ผลัดเปลี่ยนกั๋นลบผาบ หื้อข้าเสิกหยาบถอยหนี อันว่าดาบดีนั้นใส่จ๋า เปียบได้อุปมาดังสินนาใสห้าแปด สมาธิแขวดเจียงคาน ปัญญาญาณขวาดฮู้ ไล่ผาบสู้ศัตรู อันมาจูต่อหน้าหื้อได้กว่าหนีไป ส่วนอันว่าอันประตู๋ใจ๋นั้นไส้ มีอยู่หกจ้องได้ดีหลี คือหากมาได้หูต๋ามีเป๋นเก๊า จมูกลิ้นหน้ากายใจ๋เล่าติดต๋าม กันว่าข้าเสิกหลามเข้าใก้ ก็เป๋นดั่งไฟไหม้ลนเผาลนร้อนใจ๋ต๋น บ่เหิดปาหื้อเดือดเครื่องขี เต้าปุริจิตตราชก็บ่ประมาทลาสา หื้อเสนาอามาตย์มวลหมู่ ผลัดเปลี่ยนกั๋นอยู่เวรยาม จิไฟต๋ามแจ้งส่อง ไขว้จูห้องเมืองหลวง หื้อคนปันปวงน้อยใหญ่ว่าถ้วนหน้าไขว้ยิ่งใจ๋ มีดาบผายเถียนกาก็คือศีลห้ากับตั๋ว อย่าเมามัวโลภมากมา หื้อผิดจากกองธรรม หลีกเว้นกรรมตังห้า อันถ่อยจะสามานจักเจยบานจื้นจอยสมใฝ่ หอยกะนิ่งในแลนา อันว่าเวียงใจ๋นี้ไส้ อุปมาไว้ดังตั๋วเฮา เปรียบเตียมมาเอามาสร้างเป๋นเมืองกว้าง เป๋นเมืองบ่กว้าง จี้บ่กว้างได้นึ่งศอก ยาวได้นึ่งวา วัดล่วงหน้าคืบได้ กันว่าตั๋วเฮานี้ไส้ประมาทนำ บ่กึ๊ดขวาดอันตราย ก็จักมีข้าศึกหลายมวลหมู่เข้ามาสู่ภายใน จักปาหื้อได้แตกม้าง กระตำบาปสร้างเวรกรรม บาปมัวดำถ่อยร้าย ปาตกต่ำใต้อเวจี ตั๋วเฮาดี ตั๋วเฮาฮู้ดีเก๊าเหตุ คือว่าคือตั๋วกิเลสมารนะ ภัยมารนะ ก็อย่าหื้อมาปานข้องได้ หลีกเว้นไว้ไก๋ อันนี้ร้อยว่ามีอยู่ก่อน เข้ามาลี้ซ่อนภายใน จุ่งเอาศีลใสวิเศษไล่ออกเขตกายา เอาสติมาตั้งมั่น พิจารณาสันอาก๋าน มีสติปัฏฐานตังสี่ ฮู้แจ้งถี่ขียา มีกายานุปัสสนาเป๋นเก๊า เวทนานุปัสสนาเล่าติดต๋าม จิตตานุปัสสนางามแจ้งส่อง ธัมมานุปัสสนาป่องในใจ๋ เอาสมาธิไขตั้งไว้ เปื้อหื้อได้เจยบาน จ๋ำเริญฌานตังสี่ หื้อแม่นตี้กองดี หลบหลีกหนีกิเลส หื้อได้ป๊นจากเขตอบายนั้นแลนา แถมประก๋านนึ่งไส้ เป๋นข้าศึกแต่ไท้มานั้น ก็คือมีกับสงสารโลกละสัตว์ถ้วนนา โลกีบ่อาจหนีเว้นนา หลีกเว้นหลบจากเส้น หลบหลีกเส้นมันไป เป๋นข้าศึกภายใน อาจกามาไล่ฆ่าเขฆ่า สัตว์นานาหลายหลากต๋ายละพรากละหนี พระมุนีเป๋นเจ้าต๋นเป๋นเก๊าศาสดา ได้เตสนาโอวาทเป๋นบทบาทคาถาว่า อิตัง ทุกขัง อริยสัจจัง จาติปิ ทุกขา ชราปิ ทุกขา พยาธิปิ ทุกขา มรณัมปิ ทุกขันติ ดังนี้ ไขกำเก่าเจียนี้นา หากเป๋นภาษาพระพุทธเจ้าเหล่านี้เป๋นไตแปลเป๋นกำไทยนั้นโสด ก็ว่าจุ่งกึ๊ดหันโต้ษสงสาร มีประมาณหลายแล เป๋นตุ๊กข์แผ่บ่เหือด ตุ๊กข์ย้อนเกิด ตุ๊กข์ย้อนจาติเกิดเป๋นคน ตุ๊กข์เผาว่าล้นกดแขวดนะ มี 108 ประก๋าน ตุ๊กข์มาผลาญหลายแลเฒ่า ยามเฒ่าแก่ชรา ทุกขเวทนาบ่ขาด มีพยาธิต่อจน ตุ๊กข์ทนลำบากยามจักพรากต๋ายไป เยียะสันใดนั้นไส้ จักเว้นได้แต๊ดีหลี จุ่งปฏิบัติดีบ่ขาด บ่ประมาทวางต๋ามนะ จื้อว่าอริยสัจธรรมคุณใหญ่ ใผตวยไต่ปฏิบัติต๋าม จักสมความงามใฝ่ฮอย ได้จื้นจ้อยเจยบาน ตุ๊กข์สงสารโลกไตจัดนับไว้ถ้วนถี่ มีธาตุสี่รอบกั๋น มีธาตุสี่รวมกั๋น เรียกว่าปัญจขันธ์ตังห้า แห่งคนโลก แห่งคนทั่วหน้ายิ่งใหญ่ มีรูปก๋ายตั้งอยู่ เวทนาสู่อารมณ์นะ สัญญานาสมจ๋ำแจ้ง สังขารแต่งปามาไปมา วิญญาณต๋า วิญญาณต๋าติดนะต่อ ได้เกิดก่อเป๋นหมาย ตุ๊กข์ตังหลายถ้วนนา เกิดจากขันธ์ตังห้าแต๊ดีหลี กันบ่มีขันธ์ห้า ตุ๊กข์ก็พรากนามาหาย หนีหาย ตุ๊กข์ตังหลายนี้ไส้ก็กลับมาโลกไตนานมา เป๋นธรรมดาแก่โลก มีตุ๊กข์สุขตกสูนกั๋น ลู่แผ่ผันความเหงี่ยง บ่มั่นเตี้ยงเปปาง เป๋นตุ๊กขังบ่เหิด ย้อนว่าจาติเกิดปามา เหตุนั้นนาพระพุทธเจ้า ต๋นเป๋นนาปิ่นเกล้าติโลกา เตสนากล่าวถ้อย สอนคนใหญ่น้อยยิ่งใจ๋ คะนิงหมายจ๋ำแจ้ง ลู่จังลู่ยังแห่งสังขาร ตุ๊กข์ปาปานหลายแล มีเกิดแก่เจ็บต๋าย คนตังหลายใหญ่น้อย ย่อมต๋ายเสี้ยงไขว้ตั๋วต๋น จุมบางคนนั้นเล่ายามเมื่อเจ๊ายังหันหน้าเถิง ยามละก็มาต๋ายเป๋นผี พ่องก็อยู่ดีจื้นจอยอยู่กับลูกน้อยเมียแปง เถิงยามแลงค่ำละก็มาต๋ายความหน้าวำวาย พ่องก็มีพยาธิหลายเมื่อยไข้มา ไปยาเหนือใต้ก็บ่หาย ก็เลยต๋ายม้วยมอด พ่องก็แอ่วสอดป่า พ่องก็ไปแอ่วสอดไปกา ก็มีโจ๋รพกฆ่าเมื่อมอน พ่องก็เข้าดงดอนสอดป่า สัตว์ร้ายล่าขบต๋าย พ่องกรรมหลายแต๊ไทย หื้อได้สร้างไว้นำมา พ่องก็มาต๋ายย้อนรถลาเป๋นเหตุ พ่องอายุเขตอย่างน้อยก็มากาคาดก้อยเป๋นปี๋ พ่องก็มีอายุแก่เฒ่า เถิงจักเข้าสู่มรณะมนุสสาโลกไต ถ้วนหน้าไขว้ยิ่งใจ๋ ย่อมจักต๋ายม้วยม้างบ่หล่อค้างคนใด อายุขัยเหล่านี้เกิดก่อนกี่เล่า ฮู้ว่าวันต๋ายมูบหมู่นั้นไส้ บ่อาจฮู้ได้ดีหลี ศีลห้าดีอย่าขาด อย่าประมาทวางใจ๋ ว่าเฮาอายุขัยยังน้อยยังอยู่ จื้นจ้อยเจยบาน อันว่าศีล อันว่าศีลนา อันเรื่องศีลตานนั้น เฮาเอาไว้ยามเฒ่าจารา จักเข้าวัดเข้าวาบ่ขาด ฟังถ้อยวาทปฏิบัติธรรม ก๋านว่ากรรมนำจาติก่อนมาไล่ต้อนตวยตันได้ดับขันธ์ม้วยม้าง บ่ตันได้สร้างตางดี กำอ้างมีนั้นเฮาก็สูญเปล่าได้ ได้ต้านตังหลาย จูผู้จุ่งขวาดฮู้เป๋นตะลา พิจารณาถ้วนถี่เถิงอริยสัจธรรมตังสี่อันมีแล้ว ปฏิบัติดีกึ๊ดแขวด ยังมรรคตังแปดดวงงาม จักสมความมักใฝ่เป๋นตางไต่ไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารกิเลสหมดเสี้ยงเขตสงสัย สุขอันใดนั้นเฮาว่าจักสุขเต้านิพพานก็มีประก๋านดังนี้ อันไขกล่าวจี้มา ไขมามูลศรัทธาจูผู้ถ้วนหน้ากู้ยิ่งใจ๋ บทใดหมายดีใจ๋จุ่งจ๋ำมาไว้กับตั๋ว อย่าเมามัวตางถ่อย จุ่งใฝ่ฮอยตางดี ศีลตานมีอย่ามี ศีลตันมีหื้อมีอย่าขาด อย่าได้ประมาทภาวนา หมั่นอดสาเตื้อน้อย บุญจักก้อยมีหลาย หมั่นขงขวายจาใจ๋ เปื้อหื้อได้สุขี โลกามีเมื่อยไข้อุบัติใหญ่ ตั๋วหานเคราะห์มาภัยมาร ไม่อามาตย์ก็อย่ามาปาดอินทรีย์ เงินคำมีบ่ไหล ดูตั้งใจ๋เตตาน อยู่สุขเจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแด่เต๊อะ เนติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุกายนากรก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ก๋ายนากรเน่อ ประตู๋ตังหก ก๋าย เปิ้นเรียกว่าอายตนะภายในภายนอกนี่ เกิดกิเลสตัณหาตังหลายจรเข้ามาตางหูตางต๋าเอี้ยก่ะ ตางลิ้นตางปาก ตางหูดัง ก็เป๋นอย่างอี้เน่อ ก็จบลงไปนะ ศรัทธาญาติโยมก็ผสมผสานกั๋นไปเนาะ บางเตื้อบางทีก็เอาธรรม ธรรม ณ โอกาสบัดนี้ก็คือธรรมบรรยาย บางเตื้อก็เอามรดกธรรม บ่ละของเก่าบ่เมาของใหม่ อย่างป้อหนานสายัณว่านั้น เฮาอนุรักษ์ไว้นะ อนุรักษ์กำเตสน์กำธรรมเนาะ ศรัทธาญาติโยมตังหลาย ก็ขออนุโมทนาเน่อกับเจ้าภาพตวย อย่าลืมเอ่ยจื้อเปิ้นเน่อนะ เจ้าภาพแม่น้อยอินยาศรีจากลำปางตวยเน่อ แม่น้อยอินยาศรีนี่เปิ้นก็ร่วมทำบุญตวย แล้วก็คุณพ่อไพบูลย์ แม่จรูน ปกปิงเมือง บ้านป่าห้า ตำบลสุเต็บ อำเภอเมืองเจียงใหม่ ฝากลูกบ่าวเปิ้นมานะ สองซองตวยกั๋นเนาะ แล้วก็มีเพื่อนๆ เกลือ อันนี้เปิ้นทำบุญอุทิศแด่คณาจารย์ อันนี้ลูกบ่าวของคุณพ่อไพบูลย์เนาะ แล้วก็ลืมเอ่ยจื้อเปิ้น ปี้น้องหลายปิ้งนี่ คณะลูกๆ หลานๆ เปิ้นๆ ตวยนะ มิตรแก้วสหายคำ เปิ้นก็ร่วมเป๋นเจ้าภาพร่วมทำบุญ เปื้ออุทิศบุญกุศล เป๋นก๋านเตสน์ไปหาจิตตดวงวิญญาณของคุณพ่อไกรสร แก้วตุ้ย นี่นะ บ้านน้ำดิบน้อย ตี้ล่วงลับดับขันธ์ไป ก็ขอนาบุญกุศลหื้อจุ่งได้ไปฮอดไปเถิงเถิงตานเน่อ ได้ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมีนะ เอาปอนกั๋นตึงหลวงกั๋นเน่อ ป้อเลี้ยงณรงค์ตวยนะ ตึงหลวงตึงหลายเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว ของเฮียตี๋นี่เอาไว้เตื้อหน้าเน่อ ก้อยเตสน์เนาะ ว่าก็ปะเฮียตี๋อยู่ ศรัทธาญาติโยมก็ว่าได้ฮับอันข่าวสารงานบุญมา อันนี้เปิ้นจะมีก๋านตานสังวันพูกนี่เน่อ ถวายตานสังฆตานตี้วัดหนองหอกวันตี้ 24 เนาะ 23 นี่เปิ้นก็เป๋นวันแต่งดา วันตี้ 24 นี่ก็จะเป๋นวันตาน ถวายสังฆตานตี้วัดหนองหอกเน่อ โขงแก้วอาราม ก็ไปละแวกใก้เคียงก็ไปกิ๋นไปตานตวยเปิ้นเน่อนะ อันนี้ก็ได้ฮับใบนิมนต์มา วัดพรหมมงคลท่าล้อ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นก็จะมีงานเน่อ ถวายสังฆทานประจ๋ำปี๋ 66 เหมือนกั๋น แล้วก็โลดทอดกฐินไปเลยนะ วันตี้ 5 พฤศจิกายน ออกวสาแล้วก่อนนะ เวลา 9 โมงครึ่งเป๋นต้นไปเนาะ ก็ท่านพระอธิการอริยทรัพย์ ธรรมธโร เจ้าอาวาสวัดพรหมมงคลท่าล้อ อี้เนาะ เปิ้นเขียนมาอี้นะ ก็ไปกิ๋นไปตาน โอ้ แต่ว่าเนี่ยก็ไปกั๋นหลายเน่อ ปี้น้องต้าล้อ ป้อสุทัศน์ก็ไปก่ะ แต่หันป้อสุทัศน์อยู่เนาะ ป้อมอยนี่บ่หันแล้วนะ บ่หันเมินแล้วนี่ ป้อมอยอะ ฟังกั๋นอยู่ก่อฮะ ป้อมอย ป้อหลวงเขาเนี่ย ตังตาล่อตาโจกนี่ ต๋อนนั้นเปิ้นก็ฟังกั๋นหลายเนาะ เอาละ ศรัทธาญาติโยม เอานี่มาว่าแถมกำกั๋นเน่อ เนาะ ขอบคุณเน่อ แต่เจ้าก็มีฟังกั๋นหลาย ก็เดี๋ยวก็โทน นั่นเนาะ วันพูกนี่ก็ วันฮือกั๋นเนาะ วันนี้ก็มาเข้ารายก๋าน ก็จะสอนนิทานมาเล่าสู่จู้กั๋นฟัง อันนี้เปิ้นเขียนมาว่าอย่างอี้วะ แม่ ใผเขียนเนี่ย แก่เก่าก้าเนี่ย แก่เก่ายะ ป้อหลวงอะ แก่เก่าเปิ้นเขียนมาจานะ มัคคนายกปู่จ๋ารนี่แปลว่า หื้อมีอย่างอี้นะวะ เปิ้นว่า อย่าเก็บเงินพระเจ้าพระธรรม ไม่ดู อย่ากล่าวกำทำโตเป๋นโฆษกบ่ดอก เจ้าไปฟังปี้หนานเจ็ดสีอู้ เจ้าดู เปิ้นน่ะเป๋นโฆษกแน่เน่อ เวนตานก็เก่ง สวดมนต์ก็เก่งนะ ปี้หนานเจ็ดสีเนี่ย สวดมนต์เก่งเนาะ อู้มนต์จาวานเน่อ ป้อจ๋ารปู้นจากวัดเจ็ดลิ้นปู้นนะ อย่าเห็นแก่ได้เนี่ย ป้อจ๋ารนี่เปิ้นต้อง เวลามีงานปุ๊บนี่นะ เปิ้นต้องไปละ ปาถุงอันนี้มีหั้นหมดเน่อ มาสมุด ปอบหนังสือ กาปักกะตืน มื้อจันทร์วันดี ถามได้ได้นั้นเน่อ ขึ้นเต้าตังสี่กานี่ มันมีหมดหรอ อย่าได้ด่า เปิ้นว่าอย่าไหว้ อย่าไหว้ด้านหน้า ฆ่าด้านหลังนะ อันนี้นะ อย่าไหว้ด้านหน้า ฆ่าด้านหลัง ตุ๊เจ้าฮ้องเกินมานี่ ก็ไปตวยกั๋นน่ะ โตเป๋นกองหนุนน่ะ นั้นก็โตหน้าว่าหื้อก็โตหลังก็ว่า อย่าเกลียดชังเสียงกำตำหนิมันตึงมีนะ โอ้ ป้อจ๋ารเนี่ยเปิ้นดี เฮ็ดตึงเฮ็ดตึงตี้หั้นเนี่ย มาเล่าขวัญเปิ้นเนี่ย ป้อจ๋ารน่ะเนาะ เปิ้นดี เฮ็ดตึงตี้หั้นอ่ะ จะไปตำหนิติตวายเปิ้นเน่อ ไปถามมื้อจันทร์วันดีเปิ้นนี่กั๋นเนาะ ปู่จ๋ารนี่วัดมื้อไหน ปู่จ๋ารต้องมีคุณนึ่งอะ เนี่ย ศรัทธาเนาะ อย่าอุตริสิพคุณ นี่ อย่านำบุญ อย่านำบุญตางทางผิด แน่ แล้วก็อย่าคิดว่าไม่มีใผเก่งกว่าตน ดู อันนี้อันของตุ๊ปีธรรมเน่อ เปิ้นเขียนมานะ เปิ้นว่าข้อคิดคารม ตุ๊ลุงบุญธรรม ตุ๊ลุงธรรมนี่เปิ้นอยู่วัดปู้นเนาะ วัดบ้านใหม่อะนะ กระหม่อมทอง ตำบลนครเจดีย์นี่ อันนี้เปิ้นเขียนมาไว้นะ นะ ศรัทธาเนาะ ป้อจ๋ารกับตุ๊เจ้านี่ ไปไหนก็ตึงลงกั๋นเนาะ สะเตอก็ตุ๊เจ้าก็ขี่รถเครื่อง ซ้อนรถเครื่องปู่จ๋ารอะไปนะ ไปหันปู้นน่าฮักแต๊เนาะ ป้อจ๋ารบั่นเลินกั๋นเนาะ ตางอันปี้หนาน ปี้หนานอันเนี่ย ศิษย์เก่าพระบาท พระบาทเหมือนกั๋นนะ เป๋นสล่าตวยเนาะ กั๋นเอาไปตางปู้น ปี้หนานเปิ้นเอาตุ๊เจ้าซ้อนรถเครื่องมานี่ โอ้ เวียนตานจันทร์โมนเหมือนกั๋นนะ เนี่ย เฮาก็ไปสงเคราะห์อนุเคราะห์กั๋นเนาะ ปี้น้องจาวบ้านก้าเนี่ย เป๋นตุ๊เจ้าก็เหมือนกั๋นแหละ เป๋นปู่จ๋ารก็เหมือนกั๋น คนเฒ่าคนแก่ เวลาคนในหมู่บ้านเฮาตกตุ๊กข์ได้ยากก้าเนี่ย สงเคราะห์อนุเคราะห์นี่ อย่างบางวัดเนี่ยเนาะ เปิ้นมาวันศีลก้านะ ตุ๊หลวงเปิ้นเริ่มแบ่งใผนะ เก็บเป๋นปูน เป๋นปูน เป๋นปูนนะ เอาไปหื้อคนตี้เปิ้นติดตั๋งติดเตง เอาหื้อคนโรงพยาบาลน่ะ ยกตั๋วอย่าง อย่างพระครูอภิวัฒนวิกรม อันนั้นเปิ้นเข้ากับหมอโด เปิ้นก็เอายกไปหื้อคนเฒ่าคนแก่ตี้เปิ้นติดตั๋งติดเตงก้านี่ ไปเยี่ยมไปใจ๋ แล้วก็คนอยู่ตี้โฮงยุกโฮงยาได้กิ๋น อันนี้ก็ได้บุญสองต่อนะหลวงนะ ได้บุญสองต่อ ซ้ำพองก็กิ๋นตานแล้ว โอ้ ซ้ำเตอก็ ตุ๊ขอเน่อนะ มันหลิ่นไปบนอันนี้ มันก็เป๋นธรรมดาเนาะ ว่าเปิ้นว่าตั๋วสมัยเมื่อก่อนนี่อะ ว่าหลิ่นไว้ได้เนี่ย อันนี้ก็เรื่องกิ๋นเรื่องตานเนาะ ศรัทธาเนาะ ความจริงนี่ข้าวสารเงินบุญตุ๊ลุงก็มีหลายมาตึงวัน แต่ว่าเอาไปกล่าวปู้นต๋อนเจ๊า เพราะเมื่อแลงเอ๊ะ มันเปิ้นคุณเจ้าภาพเปิ้นบ่ได้ยิน เพราะว่าไปกล่าวเมื่อเจ๊าปู้นน่ะ ตุ๊ลุง เมื่อแลงผมบ่ได้ยิน บ่ได้ยินในสะเตอตุ๊เจ้าเหมือนกั๋นเนี่ย เปิ้นไปฮับตานก็เปิ้นบ่ได้มา เปิ้นฟังต๋อนเจ๊าไอ้นั่นเนาะ ศรัทธา ข่าวสารงานบุญก็ประกาศต๋อนเจ๊าเนาะ พัดศุกร์เสาร์ปู้นน่ะ แต่เจ๊าก็มีหลวงพ่อกฤษพุทธอุทยานปางโม่เน่อ เชียงดาว เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ ไหว้สาถวายความเคารพนะครับ แม่จันทร์ศรีสุขา แจ้งหัวลิน ฝนตกว่ะ ตางเมืองฝางเนาะ แล้วก็น้องเบล แล้วก็แม่บัวคำ จินา ตาจ้าง เวงหนองหล่อง สามเณรเอาหลักปัญญานั้น เปิ้นมาสรุปธรรมหื้อฟัง ขอบคุณหลายๆ เน่อ แม่น้อยอุดดี บ้านไร่นาน้อย นี่จากลำปาง นี่ฟังอยู่ แม่ปานี เปิ้นฟังเสียงน้อย ก็ว่าเสียงใผอะ แม่ปานีฟังนะ มอมอ ทำไมเมาขี้เหล็ก จ๋ำบ่ได้ แม่ฟองคำ ติ๊บแก้ว นี่ อันนี้ป่าไผ่บ่อทองเนาะ ไหว้สาบารมีธรรมอาจารย์สมเพชรด้วยนะครับเน่อ ปัญญาโน แม่น้อยท่าโทก โอ้ แม่น้อยก็ฟังอยู่จากลำปาง ปี้น้องลำปางก็ฟังกั๋นหลายนะ แม่สมผัด อันนี้ก็อยู่แม่ย้อยสันทรายนะ ก็ฟังตลอดเน่อ แม่สมผัดเขานะ แม่เอื้อยชุติวงศ์เนี่ย ไลน์เปิ้นหายไปนะ แล้วก็เลยบ่ได้หันไลน์เปิ้น แล้วก็แม่จันสม มณีจักรเน่อ หลังกาดแม่สาว แล้วก็แม่คำปันเน่อ จากอำเภอเกาะคา ชัดเจนดี เอโล ลำปางก็มาหลายสาย แม่ศรีกูล ตานตุละเน่อ หนองล่อง ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่ติ๋มเน่อ อุโมงค์ จากละปูนนะ นี่ก็รอบแรกตี้เปิ้นโทรมาเจ้าเน่อ ศรัทธาญาติโยมตังหลาย ก็ต้องขอขอบคุณตี้เปิ้นได้โทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋นะ ฟังกั๋นไปก็โต๊ะโลมกั๋นไป ตุ๊ลุงนะมันเป๋นโต๊ะนะ โต๊ะตางตี้ดีนะ แปลว่า โต๊ะแปลว่าเฮือนะ โต๊ะ มันโต๊ะง่ายนะ มันโต๊ะง่าย เจ้าก็มีศรัทธาญาติโยมเนาะ ตี้เปิ้นตักมาตางไลน์แถม ก็มีเตื้อเนาะ ตางไลน์ต๋อนแลงอี้บ่ปอหลายเนาะ ศรัทธา เจ้าก็ได้ 15 สาย ศรัทธาญาติโยม วันพูกก็ฟังพระอาจารย์เน้นหลักแถม วันฮือก็ตุ๊ลุงก็ได้มาแตนอาจารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นสอบ 4 วันก็เนาะ สอบนักธรรมจั้นตรีเนี่ยนะ ลูกพระละเณรไปสอบกั๋นตี้วัดพระธาตุโขงขาว ตุ๊ลุงก็เฝ้าวัด เดี๋ยวนี้มากั๋นแล้ว เณรเขาก็ล้างปิ่นโตแล้วก็ เขาก็ไปแจกปิ่นโตละ พูกก็ไปแถมมากะ เอาละ ต๋อนนี้ก็จะได้เปิดสายรอบตี้สองแถม 10 นาทีป๋ายเนาะ ศรัทธาญาติโยมก็ลองโทรกั๋นเข้ามา เจ้าได้ 15 สายแล้วนะ สายขึ้นมากั๋นเนาะ รอบแรกนี่นะ รอบตี้สองนี่ได้ใผโทรบ่ติดก็โทรมาเนาะ มันปอมันจะห่างผ่อนะ สายมันจะ เปิ้นว่าจะแผ่วป๋ายหน่อยเด้อเนาะ ต้องขอบคุณเนาะ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้ฮับฟังกั๋นก็หลากหลายนะ ตุ๊ลุงก็ฟังตังครูบาอาจ๋ารย์ ตังลำปาง ตังเวงป่าเป่า วันนี้วันจันทร์ เดี๋ยวเบิดนี้ฟังตุ๊ลุงดอยเนาะ ตุ๊ลุงดอยจะเข้ารายก๋านเมื่อคืนบุด 2 ทุ่ม จ๋นเถิง 4 ทุ่มนะ เปิ้นจะมีงานเนาะ เวงป่าเป่าก็จะมีงาน แล้วฟังหลวงพ่อเปิ้นได้อู้เรื่องงานเนาะ สายแรก เจ้า ฮะ นมัสก๋านเจ้า ตุ๊ลุงฟังเนาะ เดี๋ยวออกเจ้าขนาดจ้ะ แม่หยังจ๊ะ อยู่แม่แหลงเจ้า โอ้ อันนี้ แม่นิ่ว แม่แหลง แม่อาย เจ้า โอ้ ฝนตกมันก็บ่ง่ายมาละ โอ้ นั่นก็ได้ยิน เจ้า แม่ปานี ฝนตกหนักขนาดละ แม่ปานีว่านี่ฝนตก แม่แหลง แม่อาย เจ้า ฝนตก ฝนสั่งฟ้า เจ้ามาแล้ว ฝนสั่งฟ้าเนาะ แล้วมันจะหนาวแล้วนะ เออ กันฝนหายก็หนาวมาเนาะ อันนี้ เจ้า ปลายฝน เจ้า ต้นหนาวเนาะ โอ้ กิ๋นข้าวแลงแล้วอยู่ในตี้นอนแล้ว เดี๋ยวนี้มันหนาว โอ้ หนาวได้ว่าได้แม่ได้ เป๋นหยังอะ เอา ขอสร้างความอบอุ่นไว้เนาะ ก้างเหลืองเอามากั้นนี่ เออ น่ากะ น่ากะ เออ สร้างความอบอุ่นในร่างกาย เนาะ ฟังตุ๊ลุงเนี่ยก่ะ เออ ดีแล้ว ดีแล้ว ยินดีแม่นิ่วเนาะ เจ้า สาธุ สาธุ เจ้า แม่นิวก็เอ็ด 80 ปลายแล้วแม่นิวเนาะ 80 ปลายแล้วเหมือนกั๋นนะ เปิ้นฟัง แม่ศรีจุ่มเขาเหรอ แม่ศรีโนนเขาเหรอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จอยรักเจ้า อ๋อ อันนี้เปิ้นมากลางวันเนาะเนี่ย เจ้า วันนี้อยู่บ้านเจ้าตุ๊ลุง เออ เออ อันนี้ ไปบ้านศพมาตะกี้นี่เจ้า อ๋อ แม่ทะเล เจ้า โต๊ะก็แปลว่าซุยนะเจ้าตุ๊ลุง โอ้ แต่โต๊ะ โต๊ะซุย ซุย แต่ซุย เจ้า โต๊ะแปลว่าซุยเจ้า เออ เอี้ยนี่นะ ปีหู เจ้า เจ้า แต่ประกันฝนตกเจ้าตุ๊ลุง โอ้ เดี๋ยว ขอบคุณหลายๆ เน่อ เจ้า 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 ไหว้สาเจ้า อนุโมทนา แต่กะโต๊ะซุยกั๋นไป ตุ๊ลุงนี่ปิ้นโต๊ะนะ ปิ้นซุย เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด แม่มะลิวัลย์ ที่ข้องามเจ้า อ๋อ นั่นนี่ อันนี้แม่บ้านค่ายเนาะ เจ้า บ้านค่าย ฝนตกบ่เจ้า บ่ตกเหรอ มันตกเจ๊านี่ มันตกเจ๊านิดแล้วไปละ แต่เจ้า เจ้าอยู่เจียงใหม่ปุ้น เออ อัน 4 โมงป๋ายตกขนาดเลย เออ แม่นน่ะ แม่นน่ะ ช่วงนั้นน่ะกะ มันตกนะ เจ้า เออ แล้วก็ขี่มา เอารถมาตลอดตางก็ตก มาเถิงฝางนี่ตก มาเถิงแม่อายก็ยังบ่หยุด เดี๋ยวนี้หยุดแล้วเจ้า น่ะ ตอนนี้ก็มีแล้ว ฝนน่ะก็ตก หยุดไปละ เจ้า ก็ว่ามันจะยั้งละขึ้น ฟ้าฮ้องก็ลึ่งก็ลึ่งขึ้น ตกมาหน่อยอะเนาะ จุ่มเย็นดีเนาะ เจ้า ยินดีแม่มะลิวัลย์เน่อ เจ้า เจ้า ค่ายนอกเนาะ นาเมืองด้วยเนอะ นาเมือง เมืองนาเมืองน้อย ยะถาธง เจริญปอน ไหว้สาเจ้า เจ้าลุง แม่แดงแหละ เจ้า ฟังตลอดเลย ดอกตะล่อมแม่เนาะ เจ้า ฟังชัดเจนนี่เนาะ ชัดเจนดีเจ้า ดีแล้ว คนอย่างเดียวอะ บ่ชัดเจน ปากบ่ถูก ถูกแล้วเหรอ ชัดเจนนี่เหรอแม่ ยินดี ไปเนาะ มาอากะ ฟังทำบุญทำทาน ฟังน้ำฟังทานไปเลยเนาะ เดี๋ยวอนุโมทนาแม่แดงเด้อ เจ้า ไหว้สาเจ้า โอ้ โอ้ ประกูชัดเจนดีแล้ว อ้าว 102 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตังใด แม่พินเนี่ย เออ แม่พินเนาะ เออ เจ้า อันนี้ป่าแดด เอาไว้ ตาเลย จันเอารอบนี้ เอาไปเป๋นหยัง ป่าแดดดอนชัยเนาะ เจ้า ชัดเจนดี เดี๋ยว เดี๋ยว เออ ก็ยินดีแม่พินนักๆ เด้อ เจ้า ไหว้สาเจ้า สาธุ 0899556506 เจริญปอน เจ้า นี่แม่บัวพัดฟังเออเจ้า โอ้ ปี้น้องฝางมาตันแล้วแม่บัวพัด มันบ้านอุดมชัดเจนดีนะสถานีนะ ดีกะ จาวบ้านเทพบ่มีฝนตก มันฮ้อนขนาดเดี๋ยวนี้ เออ เออ ปางเหมือนกั๋นนะ ตุ๊ลุง ฝนมันตก บ่ค่อยใบไม้อะ แต่ว่ามันเสาร์เจ้าก็ปฏิบัติธรรมเนาะ ไปตี้วัดพระบาทดมฝนตกนักแต๊นักว่าเนาะ เออ มาเตียนหนองแงว มันมีฝนจั๊กหน่อยแดดจั๊กแล่ มาเสียบ้านก็บ่ใจ้มีฝนเนาะ วันนี้ แต่ว่าผมนี่มัน ผมมีฝนนะ ตกตีเป๋นหย่อมๆ เนาะ ยินดีแม่บัวพัดเด้อ ขอบคุณนะเจ้า เออ สาธุ แต่ว่านี่ต้านมหาก็มาเนาะ มาจ้วยงานตี้วัดมณฑาทิพย์ วันตักบาตรเทโว วัดพระธาตุดอยน้อย เปิ้นก็จะมานะ ต้านมหาสมชาติ นิมนต์ไว้ละ เจริญปอน นมัสการเจ้าอาจ๋ารย์ แม่อยู่ตังใด แม่อยู่ลำปางเจ้า แม่วันบ้านก๋างโต่งเจ้า แม่หยังก่อ แม่ศรีวรรณบ้านก๋างโต่งเจ้า อ๋อ แม่ศรีวรรณนี่เนาะ เจ้า ฟังตุ๊ลุงต้านเจ้าเน้อ บ้านก๋างทุ่ง ก๋างโต่งเนาะ ก๋างโต่ง แม่ฟังตุ๊ลุงประจ๋ำนะเจ้า โอ้ เดี๋ยว เดี๋ยว ลำปาง ชัดเจนนี่เนาะแม่เนาะ ฟังชัดเจนนี่เจ้า เออ อนุโมทนาเน้อ เจ้า โอ้ แม่เป๋นก๋ำลังใจ๋เน้อ สาธุ สาธุ อนุโมทนาบุญ แม่ฟังบุญญาวัฒน์เน้อ โอ้ แต่บุญญาวัฒน์ก็ชัดเจนนะ โอ้ คืนนี้ไปไก๋แผวมาอำเภอเมืองปู้นน่ะ เจริญปอน ไหว้สา เจริญปอน แม่อยู่ตังใด ไหว้สาเจ้า บ่ค่อย บ่ค่อย โอ้ แม่หนอ เจ้า แม่หนอ แม่หนอมาแล้ว อันนี้แม่เจ้า แม่ตุ๊ลุง ว่าตุ๊กคอยว่า โอ้ ฝนตกแต๊ตกว่า เออ ตี้ไหน กูบ่ฮู้นะเจ้า ป๋นใด ว่าก๊ะ เออ ฮะ ว่าก๊ะ เออ ว่า คือเนี่ย เออ นั่นก็ตกหนักแต๊ก่ะ เออ อัน เออ มาเมื่อเจ๊าเหียดู ตี 4 อะ ตกอะ เออ นั่นก็เหมือนกั๋นน่ะ เหมือนกั๋นน่ะ เออ อย่างเดียวกั๋นนั่นก่ะ อย่ามาผิดบ้านเนี่ย โอ้ ฝนก็ตกเลยเนาะ เจ้า เจ้า ไหว้สาเด้อ เป๋นก๋ำลัง ยินดี ใจ๋ เออ โอ้ สาธุ สาธุ เจ้า อันนี้เปิ้นอยู่ตีนดอยหน่อยเนี่ย คนบ้านเดียวกั๋น เปิ้นปี้แม่ตุ๊หลง แม่ต้านพระอาจ๋ารย์ พระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาสวัดกู่งูเลินสันเจริญ ป้อหลวงภูมิพัฒน์ ตะกัน ป้อหลวงนั้นหยุด อ้าว แถมสายเนาะ เจริญปอน นมัสการเจ้าตุ๊ลุง เออ แม่ศรีเจ้า ลำปางเจ้า แม่หยังก่อแม่ แม่ศรีเจ้า อ๋อ แม่ศรีเนาะ อยู่ลำปางเนาะ เจ้า เออ ชัดเจนดีอะแม่ ชัดเจนดีเจ้า เออ ดีอะ บุญญาวาสเจ้า วัดบุญญาวาสเนาะ เจ้า ได้ฟังตุ๊ลุงหน้อยเดียว ไปงานก่ำลังมา เออ ไปเป๋นหยัง ไปเป๋นหยังก่อ ต้ายรายก๋านก็ยังดีอยู่นะ เดี๋ยวโทรมาอีกแล้วเนาะ เจ้า เออ ขอบคุณแม่ศรีเน่อ จากลำปาง เจ้า สาธุ จากลำปางแล้วไปตางใดมีแถมก่อ เหลือแถม 5 นาที ประคับประคองกั๋นเน่อ นะ โอ้ สายกึ๊นอยู่ลูกนะ เออ หลุดไปแล้วมาใหม่ 0899556506 เนาะ บึดนี่ก็ 6 โมง 6 โมงป๋ายนี่ก็ฟังต้านพระครูปลัดณัฐพงษ์ อันนี้เปิ้นอยู่วัดดอนจั่นเน่อ ดอนจั่นปู้นนะ เวงป่าเป่าปู้นเน่อ ตำบลเวงกาหลงกาเนาะ เปิ้นก็มาออกรายก๋าน 6 โมงเถิง 2 ทุ่ม 2 ทุ่มก็ฟังตุ๊ลุงดอยเถิง 4 ทุ่มเมกะ แล้วก็เดี๋ยวจบรายก๋านนี่ เอ๊ะ ผู้หมวดชัยพรจ๊ะ จะมาออกรายก๋านเนี่ย ตังปี้นะ กั๋นอั้นก็เปิ้นก็ ตังน้องเจเจก็อาจจะออนไลน์ ถ้าว่าผู้หมวดมาก็ออนไลน์ ไปตังลำปาง เอาตังลำปางมาออกตังเฮาเพ่เนาะ อย่างว่าอะกะ ฟังตุ๊ปี้จ้อยเขาก้านี่ เปิ้นอู้เปิ้นจ๋า ท่านอาจารย์ด็อกเตอร์บวรวิทย์เขา พระครูสิริธรรมเขานี่ แล้วก็ท่านพระมหานพดล สุวรรณเมธี อันนี้เป๋นประธานเน่อ แล้วก็เป๋นเจ้าคณะอำเภอเวียงวังเหนือตวยเนาะ วัดบรรพตสถิต อาจารย์มหาสมชาติ ชาตปัญโญ อันนี้นี่ เปิ้นก็หมั่นออกหน่อยอย่างตุ๊ลุงเนี่ยนะ เปิ้นมอบหมายก็ออกไป เจริญปอน นมัสการเจ้า ฟังอยู่เด้อ อยู่ตางใดแม่ อยู่ดอยติ๊เหรอเจ้า เออ ปี้น้องดอยติ๊เนาะ เออ เออ เจ้า ดอยติ๊ ปี้น้องเสาหิน อ๋อ เออ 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 ชัดเจนดีเนาะ เจ้า ฟังดอยติ๊ชัดเจนจ้ะ เออ ลุง เออ เออ ตะกี้ยายฟังก็มานั่งฟังนี่เหรอ เออ เดี๋ยว ยินดีแม่ครูเด้อ เจ้า เป๋นกำลังใจ๋นะเจ้า เออ ฝนตก สาธุ แล้วก็แดดออก แล้วก็ฝนตก ตุ๊ลุงรักษาสุขภาพด้วยเด้อ เออ เจริญปอน เออ สาธุเจ้า ตกหาตะไกวกั๋นหมดอะนะ เพราะว่าพยากรณ์ก็ว่าจะมีมาอยู่อี้นะ พ่องก็ว่ามีปิ้นลูก ปิ้นลูก เออ ก็ตกดีตกงามก็บ่ว่ากั๋นเนาะ เอาละเนาะ ศรัทธาก็จะสมควรแก่กาลเวลาแล้วจ้า เดี๋ยว เอา อีกดูเปิ้นบุญมานี่ต๋ามสาย 1798 978 เนาะ เจริญปอน เออ เดี๋ยว เดี๋ยว อ่ะ ป้อหนานนะ นั่นแหละค่ะ โอ้ ป้อหนานเจ้ยด้วยนี่แหละ ป่าแพง ป่าแพง ป่าแพงกองงาม อนุสรณ์สถานศรีคูบาเน่อ ป้อหนานสบายดีเนาะ อุ้ยหนาน อ๋อ ก็สบายดี โอ้ เดี๋ยว วันนั้นก็ได้ยินเปิ้นฮ้องขวัญปู้นน่ะ พระบาทปู้นน่ะเด้อ เออ ตี้อาจ๋ารย์อันนพพรปู้นน่ะ อันเปิ้นฮ้องขวัญอยู่นี่ โอ้ เสียงจะดีแต่บ่า 90 ปี๋แล้วน่ะ เอาก็ลงขึ้นแล้วเหรอ เออ ก็ลง ก็ลงนะ เออ นั่นก็ลง เอาข้าว เอาข้าวขึ้นของเราละ เออ อาจ๋ารย์นพพรขึ้น เออ น่ะ ได้ยินอยู่ ได้ยินเหรอ ได้ยินก็ฟังอยู่เหรอ แต่วันเสาร์อาทิตย์ก็ฟังอยู่ ยินดีนะ อุ้ยหนานเน่อ เวลาตุ๊ลุงหมดพอดีอ่ะ ขอบคุณหลายๆ นะ อุ้ยหนานเน่อ วันหน้าวันต๋าโทรมาหาลูก ตุ๊ลูกตุ๊หลานใหม่เน่อ สาธุ สาธุ โธ่ 90 ปลายแล้วนะ ก็แม่นิ่ว แม่แหลง แม่อายนะ แม่สวรักษ์ แม่ทลบ ชัยปราการ นี่ แม่มะลิวัลย์ พิเคราะห์งาน แม่แดง ดอกตาล่อม ป่าข่อยใต้ แล้วก็แม่พิน ป่าแดด ต้อนใจ ตวยแม่บัวพัด กุหลั่น ต้นซ่าน ฝาง แม่ศรีวรรณนี่บ้านก๋างตงเน่อ ลำปางปู้นเน่อ แม่หน่อสุแก้ว บ้านดอยน้อยเนี่ย ตี๋นดอยนี่บ่ดายเนาะ แม่ศรีจากลำปาง แม่ครูทองคำจากเสาหิน สีบัวบาน ป้อหนานเจยนะ อุ้ยหนานเนาะ ป่าแพง อนุสรณ์สถานสี่ครูบานะ ก็ตึงหมดตึงเส้งนั้นก็ได้อยู่ 26 สายก่ะดู โอ้ ตี้เปิ้นโทรบ่ติดแถมก็มี ก็ขอบคุณกู้เสียงกู้สายเน่อ ตี้เปิ้นโทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ แต่ละท่านแต่ละคนเนาะ ขอความสุขความเจริญ จุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ นั้นจุ่งจะมีเตี้ยงแต๊ดีหลีแด่เตอ อายุ วัณโณ สุขัง พลัง